আমি আল্লাহকে সরাসরি দেখে এসেছি। আমি আল্লাহকে সরাসরি দেখে এসেছি। আমি আল্লাহকে সরাসরি দেখে এসেছি। আপনি হয়তো ভাবলেন, মাসুদ ভাই কি বলে? আমার প্রত্যেকটা কথার জবাব আমি সাথে সাথে আল্লাহর কাছ থেকে পেয়েছি। আমি আল্লাহকে ওখানে বসেই বলেছি যে, আল্লাহ, আমার কিয়ামতের দিনে সাক্ষাৎ আমার প্রত্যাশা থাকবে। নবী ন দেই, বা হনো বাদশা ন দেই, নবী ন, হনো বাদশা ন দেই। অনে বউত দয়ালু, অনে কি হইবেন হই ফেলো। হয়দে গতবার অনরা আইস্যিলেন দে, আঁর দরবারর হনো ক্ষতি ন অয়। এবারর মাঝে এক্কান ক্ষতি অই গিয়ে, ক্ষতি ইয়ান কি? হয়দে উগ্গো সোনার ফিয়ালা তোয়াইদ্দে ন ফাইর। অনরা যদি এজাজত দও, অনরার বস্তার ভুতর হনে ঢুইক্কে না যাচাই গরি চাই। হয়দে হুজুর, 100 বার, 100 বার, অনর মতো ভালা মানুষ আল্লাহর পৃথিবীত নেই। অনে যাচাই বাছাই গরি চঅন 100 বার। এডে যাচাই গইত্তে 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 ফাইয়্যে দে বনিয়ামনির বস্তার ভুতর সোনার ফিয়ালা ইবে। তই হদে হইতাম শরম লাগের। অনরার ছোড ভাই যিবা আইন্যুন, ইবার বস্তার ভুতর আঁরা সোনার ফিয়ালা ও ফাইলাম। তই তারা হদে, হুজুর, ইবা যে এডিল্যা আত লারে, এতাল্লাই ইবারে আঁরা হনো মিক্কা ন নি। ইবার দ্বারায় আঁরা বেগ্গুন শরমিন্দা। ইবার ভাই উগ্গো আছিল এডিল্যা, আল্লাহর অইন্যে। ইবারে হনে বত্তি কুয়ার ভুতর রজম গইজ্জে ও স্যার। ইবারে ন ফারেদ্দি। ঢোলর বাড়ি হলর তলে থাকে না? হদে ইবার ভাই উগ্গো এডিল্যা আছিল নে? হদে। তই ইবা আল্লাহত্তু হদে। ইবারে হনে বত্তি কুয়ার ভুতর রজম গইজ্জে ও স্যার। ইবারে হনে ঢক গরি ন ফারেদ্দি। আচ্ছা, হদে তইলে অনরা এক্কান ফয়সালা দও, ইবারে কেন গইজ্জুম? হদে ইবারে ও স্যার ন মাইজ্জো নি, ইবারে নিয়েরে জেলখানার মাঝে আজীবনল্লাই বন্দি গরি ফেলো। এনে তাড়াতাড়ি পুলিশ লাগাই দিয়ে হদে ইবারে ধরো। আত ঠেং বাঁধিয়েরে জেলত লই যাও গই। তখন বনিয়ামিনে গুজরি গুজরি হাঁদি হাঁদি হদ্দে, আল্লাহু মা আনসাফতানি আলাইয়া। ও আল্লাহ, হডিল্যা ইনসাফ গইজ্জো দে তুঁই আঁর উঅর। আল্লাহ রে, তারার মাত্তাত 10 মারত আছে, তারার মার বুকত উগ্গো সেল ন মাইল্যে, আঁর হইলজার টুরা মাত্তাত দুয়া মারত আছে, একবার উগ্গো সেল মারি দিয়া গেইয়্যে, আর উগ্গো সেল যদি মারো আঁর মার বুকত, এই মারে আর ফাইয়ুম না। আল্লাহ তুঁই হডিল্যা ইনসাফ গইজ্জো যে, এডিল্যা হইয়েরে গুজরি গুজরি হাঁদের। তারা বেগ্গুন মালামাল লইয়েরে গেইয়্যে গই, ইবারে জেলখানার ভুতরে ঢুকাই দিয়ে, বড় গরি হঅ, নাউজুবিল্লাহ। তারা বেগ্গুন যেত্তে গেইয়্যে গই, ইউসুফ আলাইহিস সালাম জেলখানাত গেইয়্যে, গলইয়্যে ফোয়া ইবার ঢাকে, ইবা আরো চিল্লাই চিল্লাই হাঁদের, ও খোদা, পুলিশে ধইল্লে বাইচতাম, যেডে ডাইরেক্ট বাদশায় ধরি ফেলার, তইলে আর বাঁচাও নাই, মউত ছাড়া হনো উফায় নাই। হাঁদের দে গুজরি গুজরি, আর সাইড ধরিয়েরে ইবারে টানি গোসলখানাত লই গেল গই। গোসলখানার দরজা বাঁধি একবারে ডলি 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 ধুর দে, ফইজ্জা ফরিষ্কার গরের। তই হদ্দে বা, বাদশা সাব, অনে কিল্লাই আঁরে এডিল্যা গরি আদর গইত্তে লাইগ্যো যে, এডিল্যা গরি আদর গরি গোসল গরাই দে, মার ফেডর ভাইয়া না, বড় গরি হঅ, সুবহানাল্লাহ। অনে কিল্লাই আঁরে এডিল্যা আদর গইত্তে লাইগ্যো দে, এডিল্যা গরি আদর গরে দে, মার ফেডর ভাইয়া না। ইউসুফ আলাইহিস সালামর আওয়াজ নাই। গোসল শেষ অইয়র, উন্নত মানর পোশাক নামাইয়েরে ফিঁদাইয়্যে, ফিঁদাইয়েরে চাইরোদি ঠারি ঠারি চার। ও বাদশা সাব, অনে কিল্লাই আঁরে এত সুন্দর পোশাক ফিঁদাইয়েরে ঠারি ঠারি চাইতে লাইগ্যোন দে? এডিল্যা পোশাক ফিঁদাই ঠারি ঠারি চায় দে মার ফেডর ভাইয়া না, বড় গরি হঅ, সুবহানাল্লাহ। ইয়ার ফরে পোশাক ফিঁদাই আস্তে গরি খানার টেবিলত আনিল। আনিয়েরে দস্তরখানত যেত্তে বসতে হর, বাদশা সাব, অনর লয় আঁই এক গরাস খানা হাইতাম ন, হারাম বুলি হইদ্দি। অনে আঁরে ফরিচয় দঅ। আঁই একজন জিয়ালখানার কদিরে অনে এত সুন্দর গরি গোসল দিয়াইলেন, এত সুন্দর গরি খানা, অনর ফোশাক ফিঁদাইলেন, অনে মার ফেডর ভাই ডইল্যা গরি আদর গইল্যান। অনে এহন আঁরে এক্কানা ফরিচয় দঅ। আঁত্তু অনরে দেখিলি আঁর ভাই ইউসুফরে দেইক্যে ফান লাগে। অনর নাক ইবা ইউসুফর নাক, অনর চেহারা ইয়ান ইউসুফর চেহারা, অনরে যিন্দি দেখির ইন্দি ইউসুফর ডইল্যা লাগের। অনে এহন আঁরে এক্কিনি ফরিচয় দঅ। হদ্দে আইচ্ছা, অনর ভাইয়র নাম ইউসুফ না? হদ্দে জি। আঁরে ইউসুফর ডইল্যা লাগে? হদ্দে লাগে। হদ্দে তইলে আঁর সিনার লগে বাজিলে অনে শান্তি ফাইবেন না? হদ্দে ফাইয়ুম। না, আস্তে গরি ডুয়া মেলি দিয়ে, আইয়ো চাই। আঁর সিনার লগে একবার বাজো। যেত্তে বলে সিনার ভুতরে আইস্যে, বকর গরি বেড়াই ধরি গুজরি কাঁদি উইট্যে, ইউসুফ, ও বনিয়ামিন, তুঁই এরি আঁর কইলজার টুরা ভাই বনিয়ামিন, আঁই তোঁয়ার বড় ভাই ইউসুফ। ও ভাই, আঁই তোঁয়ারে চাইবাল্লাই এতিক্কিন বাহানা গইজ্জি দে। তোঁয়ারে এক নজর দেখিবাল্লাই এতিক্কিন বাহানা গইজ্জি দে। এই দজ্জাল অলত্তুন তোঁয়ারে লই ফেলাই দে বাহানা গরিয়েরে। এবার তুঁই আঁরে কইলজা ভরি চঅ, চোখ ভরি চঅ। আঁই তোঁয়ারে চাই, তুঁই আঁর কইলজার টুরা ছোড ভাই বনিয়ামিন। ও ভাই, আঁরে কুয়া ভুতর ফেলাই দিল। লামকানর খোদায় আঁরে লই যাইয়েরে মিশর রাইজ্যত আনি অনেক কষ্টর বিনিময়ে আজিয়া বাদশাহিয়তর চেয়ারত বওয়াই দিয়ে। বড় গরি হঅ সুবহানাল্লাহ। আঁই এহন মিশরর বাদশা। আঁর ভাইয়রে চাইবাল্লাই বাহানা গইজ্জি দে। দোনো ভাইয়ে খানা ফিনা খাইল। খাইয়েরে তো হদ্দে, আইচ্ছা ভাইজান, অনে মিশরর এত বড় বাদশা, হনদিন এক্কানা ন জানাইলেন। তে আঁর বাফ অনল্লাই কাইনতে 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 চোগর জুতি হারাই ফেলাইয়ে, দুনিয়া ন দেখে। আঁই আস্তাই ধরিয়েরে বাআরে ঘরে লই যাই। তে ভাইজান, অনে আঁরে দেইক্কন দে অনর চোখ ঠান্ডা অইয়ে, কইলজা ঠান্ডা অইয়ে। তে আঁর বাফরে অনে একবার ন চাইবেন না? হদ্দে অবশ্যই আঁর বাফরে আঁই এ দেশত আইন্যুম, মারেও আইন্যুম। তারারে সিংহাসনত বওয়াই, ফজরত কদমবুসি গরিয়েরে, আঁই মসলত যাইয়ুম, চারিমিক্কা সফর গইজ্জুম। কইলজার টুরা বাফল্লাই আসন ইয়ান। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাইজান, আঁর বাফরে অনে এ দেশত লইয়া আইলি, অনত্তু চোখ আছে দে আঁর বাফরে দেখিবেন। অনর কইলজা ঠান্ডা অইবো, চোখ ঠান্ডা অইবো। যে আঁর বাফর চোখ তো নাই, অনরা বেড়াই ধইল্লে তো আঁর বাফর চোখ ঠান্ডা অইতো ন, কে অনরে ন দেখিবো দে। তে অনর এত বড় বাদশাহী জগতর মইধ্যে আঁর বাফর চোগর জুতি ফেরত ফাই দে, এডিল্লা হনো চিকিৎসা নাই নে? হদ্দে আছে, আছে। আঁই হনো জনগণর ফইসা খরচ গইত্তাম ন। আঁর বাফর চোগর জুতি ফেরত ফাইবাল্লাই জনগণর হক ধ্বংস গইত্তাম ন। ও ভাই, আঁই তোঁয়ারে এক্কান নিয়ামত দিয়ুম। এন হই নিজর গাত্তুন উগ্গা হোত্তা খুলি লই ফেলাইল। ইবা ঘামি জুশি গেইয়ে গই। হোত্তা খুলি লইয়েরে ইবা মুচরি খুচরি দিল ইউসুফরে, বনিয়ামিনরে। আস্তে গরি ঘোড়ার ফিডর উঅর চড়াই দি হদ্দে, বেলা তুঁই যঅ গই। দেশত যঅ গই, যাইয়েরে আঁর বাফরে আঁর সালাম দিবে, কদমবুসি দিবে। এবং ও ভাইজান, আঁর বাফরে আঁর ঘটনা ইন বেগ্গিন হইয়েরে, আঁর বাফর চোগর উঅর আঁর হোত্তাগুয়া মালিশ গরি দিবে। মালিশ গরি দঅনর উয়ারে উয়ারে আঁর বাফে আরাই ফেলাইয়ে দে জুতি ফেরত আইবো। বড় গরি হঅ, সুবহানাল্লাহ। اذهبوا بقميصي هذا فألقوه على وجه أبي يأت بصيرا. আঁর বাফে চোগে দেখিবো, লয় লয় চোখ খুলি যাইবো গই। আঁর বাফল্লাই এ আঁর হোত্তা ইবা অইয়ে দে তবররুক। আঁর বাফল্লাই আঁর হোত্তা ইবা কি? তবররুক। লই যঅ। আচ্ছা, আচ্ছা, নিয়ে বাফর চোগর মইধ্যে মালিশ গরনর দেরি নাই, চোগর জুতি ফেরত ফাইয়ে। আচ্ছা, ইউসুফ আলাইহিস সালাম আল্লাহর নবী। ইয়াকুব আলাইহিস সালাম আল্লার নবী। নবী অলে দোয়া গইল্লে আল্লায় আত ফেরত ন দে, মুস্তাজাবুদ দাওয়াত, দোয়া কবুল, দোয়া ফেরত নাই। তইলে ইবা হইত ন ফাইত্তো না, আল্লাহ, তুঁই আঁর বাফর চোগর জুতি ফেরত দঅ। এন হইলে আল্লায় ফেরত ন দিতো? দিতো না রে? তারফর হোত্তা কিল্লাই ফাটাইল হঅ? হদ্দে হোত্তা ফাটাইয়ে দে কোরআন শরীফর দলিল কায়েম গইজ্জে দে। কিয়ামতর আগে এই ফাডামার হামুলুই অলে তবরুক হারাম হইবো দে, তবরুকরে শুয়রর গোস্ত হইবো দে। এতাল্লাই ইউসুফ আলাইহিস সালামর ফক্কত্তুন হোত্তা ইবা ইয়াকুব আলাইহিস সালামর লাই তবরুক। যেবা দিলে বরকত অয়, যেবা দিলে বরকত অয়। এই তবররুকর দলিল সরকার আলা হযরতে সূরা ইউসুফত্তুন আইন্যে দে খাজাইনুল ইরফান। আঁরার মন্নান সাবে লিক্কি দিবেন, মইধ্যে বিস্তারিত ঘটনা বয়ান গইজ্জি। অর্থাৎ হোত্তা ইবা দলিল কিয়ামত পর্যন্ত মুলুই। আর তবররুকরে হারাম হইলে, এই তবররুকর দলিল অইবো দে হোত্তা ইবা। বা কোরআন শরীফর আয়াত। হোত্তা ইবা ন ডিরাইলে চোগত জুতি আইস্তো না? তে ইবার দ্বারায় আইস্যে না ন আইয়ে? যেবার দ্বারায় ফায়দা ফাইয়ে, বরকত অইয়ে, ইবারে হয় দে তবররুক। আচ্ছা, ফন্না ইন তো জামিয়া মার্কা মুলুই অলে ফরে দে না? আর কুনু চোগত ইন ন ফরে? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। তাহলে হয় দে মুলুই বউত কিসিমর আছে। আঁরার বাফদাদা 14 গুষ্টি তবররুক মাইন্যি। আঁরার বাফদাদা 14 গুষ্টি শবে কদর মাইন্যি। আঁরার বাফদাদা 14 গুষ্টি মুরব্বি অলে শবে মেরাজ মাইন্যি, শবে বরাত মাইন্যি। 4 দিন্যা চাল্লিশা মাইন্যি, ছায়া লুডি মাইন্যি, 6 মাসি, 9 মাসি, বছরি ফাতিহা মাইন্যি, মিলাদ কিয়াম দরুদ সালাম মাইন্যি, পীর মুর্শিদ মাইন্যি, ঠিক না বেঠিক? এহনকার হনো মুলুই ইনর বিরুদ্ধে গইল্লে বুঝিবা দে ইবা বাতেল, ইবা ভণ্ড, ইবা বাতেল, ইবা ভণ্ড। আঁরার বাফদাদায় আঁরারে নিয়ামত দি গিয়ে, ইন কোরআন শরীফত্তুন দিয়ে দে, হাদিস শরীফত্তুন দিয়ে দে। কিয়া? এত্তেরে ফুরানা আলেম অলে যিয়ান হইয়ে, মুরব্বি অলে ইয়ান মানি লইয়ে। এহন তোরা আমরা বান্না ফরেদ্দে, ইনর এলমে সুইচ গেটর ফানির ডইল্যা বলকত বলকত গরেদ্দে, ইন যিন ইন মানি লই ন ফারের। এতাল্লাই আগর জমানার মুরব্বি অল অশিক্ষিত অইলেও আঁডি আঁডি বেহেস্ত যাইবো গই। ঠিক। ইন ওরক ফারক ন শিখে, আরগই যারগই ন শিখে, বিড়াইল্যা ন শিখে। যারে যিয়ান জবান দিয়ে, ইয়ানর মাঝে অদে অদে রই গিয়ে। ঠিক। আর এডে জমিদার ন আছে না, বড় বড় জমিদার? এক্কে যে জাগা জমিনর ঠাল উড্ডে তো। ফাআরে ফর্বতে বিলে খালে এক এক জমিদারর জমিনর উদ্দি অনে এক মাদান জিপ চালাইলে ফুরাইতো ন। তো গরিব মানুষ উগ্গো ফোয়াছা আছে, জমিদাররে দুয়া ভাতর দাওয়াত দিয়ে। তো মুসলমান খাবাইয়ে মুসলমান। মুসলমান মানে বুঝো নে? দুরুসকুরো। এত্তে মুসলমানর বড় ইজ্জত। দুরুসকুরো। দুরুসকুরো দি দুয়া ভাত খাবাই। সুন্দর গরি চন্দন মাইক্কা তো ওক্কা আটকাই দিয়ে ওক্কা। ওক্কা হইলে আজকাল ফোয়ায় চিনিবো না? ওক্কা টাকি দিয়ে ধুঁয়া যেত্তে বাইর অর, ওরে বাদশাহী আনন্দ। তে সমত ইবে ঠেং চাই ধরি হদে, হাক্কু, এক্কান হতা হইতে জুমনি, হদে কি? হদে বা, আঁই ফোয়াছা লইয়েরে ভাতে ফানিয়ে হষ্ট ফাই। অনর গুনর আগান মইধ্যে হদ্দুর জাগা খিলে আছে, খিলে। জমিন ন, খিলে এরি। অনে যদি আঁরে এই জাগান দঅ, আঁই হাক্কু ইয়ান ভাঙ্গিয়েরে, ফোঁরা দি ঠাইল্লে মাইল্লে ওয়ান গরি, তোরা চাষ গরি, আঁর বউ ফোয়া লইয়েরে দুয়া ভাত খাইয়ুম। আতিক্কা চাই হদে, ওডা, তুই বড় শরমতা না ফেলাই দিলি দুরুসকুরা খাবাই। যা ওডা। তোর বউ ফোয়া লইয়েরে তুই দুয়া সুগে ভাত খা গই, ইয়ান ভাঙ্গিয়েরে যা। তোরে দি ফেলাইলাম। চাইর ফাঁচ খানি অইবো বলে। এহন ফজরত খবর ফাইয়ে দে এক বাটোয়া যাইয়েরে হদে, হাক্কু, ইয়ান হাম গইজ্জো দে না। দুরুসকুরা খাই খাই না চাইর ফাঁচ খানি জাগা দি ফেলাইলা। আঁরে দিলে তাই হমত মাঝে চাইর ফাঁচ খানি 5000 গরি দিতো। খানি 1000 গরি আনতে। অনে দিবা না কয়, এহন 5000 দিম। হদ্দে অবু, এ কথা ন কইস। আঁই ইমান জবান দি ফেলাই, আঁই ইমান জবান, হঅ না, আঁই ইমান জবান দি দি ন, ইমান দি ফেলাই দি আঁই। আর ফাইত্তাম ন। আইজকাল এ শহরর মইধ্যে এক জাগার কবর বেচের, 28 কবর বেচের না? আমার ইন বয়স গুন যার। মরিবার আগে 28 বছর লড়কার, কেয়ারে ইন্দি দিজ্জে, কেয়ারে ইন্দি দিজ্জে, এনে, এনে, এনে। ফরিয়ার হক হরণে, গতি নাই তার মরণে। ফরিয়ার হক হরণে, গতি নাই তার। দুনিয়াত ভোগ গরন ফরিবো, আখেরাতত ভোগ গরন ফরিবো। কেদ্দইল্যে সোনা অইবো দে হঁত্তে, হকর উঅর থাকিলে। হকত্তুন লড়ি গেলে সোনা দইল্যে ছাইয়ে যিবো। মনে রাইক্যো। এতালে হইদ্দি, আজিয়া এ হালর বুড়োত্তুন আগর হালর বুড়ো আঁড়ি আঁড়ি বেহেস্তত যাইবো গই, তারা যারে যিয়ান জবান দিয়ে ইয়ান রদ ধরোগি। দুরূদ শরীফ ফরন, সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب دربار محمد۔ সালাতুন ইয়া। দুনিয়া কিয়ল্লাই চিরস্থায়ী ন। দুনিয়া কিয়ল্লাই চিরস্থায়ী না। আইয়ো আরেক্কান হই, তবরুকর দলিল। হযরতে আইয়ুব আলাইহিস সালাম, জলিলুল কদর পয়গম্বর আইয়ুব আলাইহিস সালাম, ইবাত্তে দৌলতর হনো অভাব নাই। 1 নম্বর খাজুর বাগান, 2 নম্বর খাজুর বাগান, 3 নম্বর খাজুর বাগান, এডিল্যা হনো কয়েকশো খাজুর বাগান, এক এক খাজুর বাগান কর্ণফুলীর টানা ফান অইবো। এতিক্কিন দৌলতর মালিক। বিবি আছিল দে 11। বিবি হউয়া? ফোয়া আছিল দে বলে 4200। মরদ ফোয়া হউয়া? 4200। তইলে আল্লায় দৌলত দিয়েরে ঠালাই ফেলাই দে না? হঠাৎ গরি কিল্লাই শরীলত বেরাম অই গেল। বেরাম অইয়র এত বেশি বেরাম বাড়ি গিয়ে দে, শরীলর ভিতরে ফোক সৃষ্টি অইয়ে, ফোক। ফোক ইন বাইরিবাল্লাই হাতে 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 গাত গরি গরি বাইর অইয়েরে ফোক ঝরি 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 ফরের। সালনিত যেডিল্যা গাত, শরীলরে এডিল্যা গাত গরি ফেলাইয়ে ফোক অলে। আরে, শরীরত্তুন দুর্গন্ধ বাইর অই গিয়ে গই। আরাইল্যা ফারাইল্যা টিকি ন ফারের বাসল্লাই। বই গিয়ে গই। এলা বিবি অল উগ্গোর উগ্গো হদ্দে বইন। না, হঠাৎ গরি মুসিবতর মুসিবত। কি? হদ্দে অনর 1 নম্বর খাজুর বাগান ফুরি গিয়ে গই। টুডো গিয়ে গই গাছ। 2 নম্বর খাজুর বাগানত আসমানি জগতর আগুন লাগি ফুরি গিয়ে গই। এডিল্যা ফুত্তে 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 সমস্ত বাগান বেগ্গিন ফুরি গিয়ে গই। দৌলত শেষ। খবর ফাদ্দে বেল্লাফাড়া ক্রসিং টাওয়ারর মইধ্যে অনর 11 মরদ ফোয়া এক্কর সাথে মরি গিয়ে গই। সাবরিয়া মাদ্রাসার গেইটত গিয়র অনর 15 ফোয়া মরি গিয়ে গই। এডিল্যা মরি যাতে যাতে 4200 বেগ্গুন মরি গিয়ে গই। আল্লার ফরীক্ষা চলের দিয়া, মুসিবতর মুসিবত। তো বিবি অলে হদ্দে, অ বইন, হারে চাই ঘর গইজ্জুম হঅ। ইবাও আজরাইলর অপেক্ষায় আছে, আর উইট্টো ন। যেবার সমস্ত শরীল ফুচি গিয়ে, ফোকে খাই খাইয়েরে বাইর অই গিয়ে, গাত গরি গরিয়েরে। ইবা হনে আর উইট্টো ন, আজরাইলর অপেক্ষা গরেদ্দে। ফুঁজির মিক্কা চাইয়েরে ঘর গইত্তাম, ফুঁজি তো বেগ্গুন মারা গেল। দৌলত অলর মিক্কা চাই সংসার গইত্তাম, দৌলত বেগ্গিন ধ্বংস অই গেল। চলো আঁরাও যাই গই। এন হইতে বিবি আজিয়া দুয়া গিয়ে গই, হালিয়া তিন্না গিয়ে গই, ফরুয়া ফাঁচ্চো গিয়ে গই। যাতে যাতে 10 জন গিয়ে গই। হজন গিয়ে গই? শুধুমাত্র উগ্গা বিবি আছে, যেবার নাম বিবি রহিমা। এবার স্বামীর ডাকদি বই বই খেদমত গরের, স্বামীরে গরম ফানি দের, খানা খাবাই দের, নানান জাতর ইজ্জত গরের, সম্মান গরের। দুঃখর সময় তার আশেপাশে কেউ নাই। ফোয়া বেগ্গুন মারা গেইয়ে, বিবি বেগ্গুন গেইয়ে গই, দৌলত বেগ্গুন গেইয়ে গই। তই ফারাইল্যা লাডি সোডা লই আইস্যি। ওবা, অনর দুর্গন্ধ আঁরা সহ্য গরি ন ফারি। আঁরা মরি যাইয়ুম না। ও মাইয়াফোয়া। ইবা ইয়াকুব, আইয়ুব আলাইহিস সালাম তো ন চিনের। সুরত বদলি গিয়ে গই। ও মাইয়াফোয়া, ইবা তোঁয়ার কি? হদে ইবা আঁর হুজুর। দুর বা, হুজুর টুজুর ন বুঝি, ভালা গরি হঅ। ইবা আঁর স্বামী হুজুর। তই তোঁয়ার স্বামীরে লই তুঁই আজিয়া সূর্য অস্ত যাইবার আগে আগে দেশ ইয়ান তিয়াগ গরিবা। নইলে আঁরা তোঁয়ারে এবং তোঁয়ার স্বামীরে একবারে বেডি গরি জিন্দা কবর দি ফেলাইয়ুম দে, আর সহ্য গরি ন ফারির দি। আলটিমেটাম দি গেইয়ে গই। সূর্য অস্ত যাইবার আগে আগে দেশ ছাড়ি দিবে গই। তখন কাঁদি কাঁদি হদ্দে, "ও স্বামী, আঁর চোগর সামনে অনরে মারি ফেলাইলে আঁই কেনগরি বরদাস্ত গইজ্জুম? হুজুর, অনে আঁর হাদুর চরন, আঁই অনরে হডে নিত্তারি চাই।" এন হইয়েরে আস্তে গরি আলগ গরি তলদি গর্দানা গলাই দিয়েরে মহিলা মানুষ আস্তে গরি স্বামীরে হাদুর লই দে গির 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 কাঁফের। মাইয়াফোয়াত্তে বল নাই তো। উগ্গা স্বামীয়ে মহিলারে ভাগ গরি কোলত লইতো চাইলে লই ফেলিত ফারিবো, ফারিবো না? কিন্তু উগ্গা স্বামীরে উগ্গা মহিলা সহজে কোলত লই ন ফারে। এডিল্লা বল ইতারাত্তে নাই। এই মাইয়াফোয়া ইবা গির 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 কাঁফের। এলা বাড়ি ঘর তিয়াগ গরি যার গই। গুরো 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 ঝরর ফোডা ফইজ্জে দে, ফাত্তর বেগ্গিন বিরবিজ্জে অই গিয়ে গই। হডে যাইবো, হন চোগর ঠার ন ফার। এদ্দুর দেশ তিয়াগ গরদ্দে, স্বামীরে কাঁদত লইয়েরে সারা রাইত ফথ চইল্যে। ফজরত যেত্তে দল ফথ দি দেখে দে এক্কান গেরামর কাছে যাই ফোঁইছ্যে গই। হদে, "হুজুর, অনরে এই গেরামর ফাশে রাইক্কুম না?" হদে, "ও বিবি, আঁরে হনো গেরামর ফাশে ন রাইক্কো। আঁত্তুন হাইয়ে দে, আঁত্তুন নিয়ে দে। আঁর গেরামবাসী অলে আঁরে আলটিমেটাম দি বাইর গরি দিয়ে। শুধুমাত্র দুর্গন্ধ বাইর অদ্দে। আর এই ফারাইল্যা অলত্তে যদি দুর্গন্ধ লাগে, খালি আঁর বিরুদ্ধে স্লোগান ধরিবো বিবি। আঁই কষ্ট ফাইয়ুম। আঁরে তুঁই ফাহাড় ফর্বতর গোনার ভিতরে লই যও। চাইরোদি ফাহাড়, ভিতরে গোনার ভিতরে নিলে আঁর শরীলর দুর্গন্ধ হনো মাইনষর কানত বাইজ্জো ন, নাকত বাইজ্জো ন। এইল্লা গরি লই যাইয়েরে ফাহাড়র ভিতরে, থলির ভিতরে আস্তে গরি কাঁদত্তুন নামাইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। আঁর শরীল গির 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 কাঁফের। বল ফইজ্জে দে, সারা রাইত স্বামীরে কাঁদর রাইক্কে দে বিবি রহিমে। আঁই গুনাগারর জিয়ারত গরাই বিবি রহিমার। সালালা, মস্কটত। এন আগে ওমান আছিল, ওই তারা সুলতান কাবুস নানার তরকা বুলি কই, দখল গরি লই ফেলে যে বাংলাদেশ যে বছর স্বাধীন অইয়ে, সালালা এন এই বছর স্বাধীন অইয়ে। আঁই হযরত আইয়ুব আলাইহিস সালামর জিয়ারত গরাই গত বছর, আগর বছর, ওমানত। হ্যাঁ। বিবি রহিমার রওজা ভুতুর গলিবার লাই খুব চেষ্টা গইজ্জি, দরজা বাঁধা, চাইরোদি জানালা দি জিয়ারত গরাই দি। কদ্দুর লম্বা, কচ্ছু এক্কান গিলাফ ছড়াই দি বিবি রহিমা। এই বিবি রহিমা তখন হদ্দে, স্বামী, ও হুজুর, অনর ঠুঁট্টুন উফু অই গিয়ে গই। কিছু খানার অভাবে এই অবস্থা অইয়ে। অনে যদি আঁরে এক্কিনি এজাজত দঅ, আঁই এই ফারার ভিতর যাইয়েরে সামান্য খানা মাগি যাচি অইলেও লই আইস্যুম অনরে দিবার লাই। সুবহানাল্লাহ। দেইক্কোনি, সারা রাইত কাঁদর রাখনর ফরেও স্বামীর খানা তোয়াইতো যাদ্দে, নিজর খানা ন। কেন বিবি? বড় গরি হঅ সুবহানাল্লাহ। তখন আইচ্ছা, আঁই তোঁয়ারে এজাজত দিলাম, যও। তইলে স্বামীত্তুন এজাজত লইয়ে না ন লয়? ইয়া যিন ঘরত্তুন ফতিদিন বাইরে যার, স্বামীত্তুন এজাজত লদ্দে না? আল্লাহ জানে তারার জাগা হডে, তারার জাগা হডে ইন আল্লাহ জানে। ওমা গেইয়্যে দে কিছু হানা টানা তোয়াইবার লাই। দেখে দে ডাক্তর উগ্গোয় ওষুধ দের দে, সিরিয়ালর মইধ্যে হয়েক কাতার অইবো মানুষ। তে মাইয়াফুয়া ইবা চিন্তা গইল্যে দে ইবা ডাক্তর যদি হাবিল ন অয়, ওষুধ যদি হাবিল ন অয়, এতুগুন রুগী কিয়া? হদ্দে, ও ডাক্তর সাব, বেগ্গুনরে বাদ দি আঁর লই হতা হঅ, আঁই ইমার্জেন্সি রুগী। কি অইল? হদ্দে, ও ডাক্তর, হনো মানুষর শরীল যদি ফঁচি যায়গই, ফোকা হাইয়েরে শরীলর গাত গাত গরি ফেলায়, এডিল্যা মানুষ ভালা অয় দে, এডিল্যা ওষুধ অনরত আছে না? হদ্দে, গ্যারান্টি সহকারে আছে, 100% গ্যারান্টি। তই ও ডাক্তর, মাইয়াফুয়া স্বামীর প্রেমর মইধ্যে অবোলা বেবোলা। ও ডাক্তর, আঁর আতত তো কিছু নাই, টিঁয়া ফইসা হড়ে ফাইয়ুম? আঁর স্বামী উগ্গোর এই অবস্থা, কিন্তু টিঁয়া ফইসা বলতে কিছু নাই, বেগ্গিন দৌলত ধ্বংস অই গিয়ে গই। হদ্দে, না, টিঁয়া ফইসা লাইগতো ন, মক্ত ওষুধ দিম। হদ্দে, মক্ত? হদ্দে, তো কিল্লাই? হঅ। হদ্দে, আঁর ওষুধ হাইয়েরে যদি তোঁয়ার স্বামী ভালা অই গিয়ে দে অয়, এডিল্যা জনসমাবেশর মাঝে স্টেজত উডি স্বামী স্ত্রী দুনোজনে হইবো দে, আঁরারে আল্লায় ভালা ন গরে, ডাক্তরে ভালা গইজ্যে দে। ডঁর গরি ন হয় নে? শয়তানে মহব্বত বেশি দেহাইলে গুরা মারি দে, দে না ন দে? আঁরাত্তে তোঁয়ারে রিক্সা এক্কান কিনি দিবো, ইয়ান চলাই চলাই হাগই, আঁরার গাঁ গাঁ আইস। হন না ন হঅ? গরু উগ্গোয়া কিনি দিবো, দোয়াই দোয়াই হাগই, আঁরার গাঁ গাঁ আইস। ইতারার গাঁ গাঁ আইবাল্লাই কেয়ারে সালা ফাড়া হঅরচ দের, কেয়ারে রিক্সা কিনি দের, কেয়ারে উলান কিনি দের। মানে? আঁরার ভাই অলে তো ন দেহে দে, রসগোল্লা দেহাইয়েরে তলেদি ফোঁদর লুঙ্গি ফোয়াইনর গইন্যা এনে হই ন ফারে। ইমানর গুরা দি দলে দে গই ধর উলান দেহাইলে কি অইবো? ন হঅ দে কিল্লা দিবি উলান ইবেন আগে হঅ। আহা, হযরতে ইয়াকুব আলাইহিস সালাম হতা হইজ্যে। তে হদ্দে, সাইদি দুঁরি দুঁরি আইস্যে বিবি। স্বামীয়ে হদ্দে, বিবি, তুঁই আঁল্লাই কিছু হানা ফিনা তোয়াইতে গেলা, হানা ন আনিলা, হাসি খুশি দুঁরি দুঁরি আইলে, ঘটনা কি? হদ্দে, হুজুর, এক্কান মনর খুশি দুঁরি আইস্যি দে কি, অনর শরীল ফঁচি গিয়ে গই, অনর শরীল ইয়ান ভালা অইবার লাই, এডিল্যা গ্যারান্টি সহকারে ওষুধ ফাই। ডাক্তরে ফইসা হড়ি ন লইবো বুলি হইয়্যে, অনে হাইবেন না ন হাইবেন এক্কানা ফুছর লইবাল্লাই আইস্যি দে। হাজার অইলেও আঁই নবীর বিবি, আঁই এতাল্লাই ফুছর লইবাল্লাই আইস্যি দে। ও বিবি, মক্ত ওষুধর ভিতর দোষ আছে। মক্ত গরু দিলে, মক্ত রিক্সা দিলে, মক্ত ভাড়া হঅর দিলে এডে দোষ আছে। আগে কি হইয়্যে ডাক্তর ইয়ান হঅ। হইয়্যে দে, অনে ভালা অই গেলে, আঁই অদ্দনে স্টেজত হইয়্যুম দে, আঁরারে আল্লায় ভালা ন গরে, ডাক্তরে ভালা গইজ্যে দে। এন হইতে আইয়ুব আলাইহিস সালাম হু হু গরি হাঁদের দে, বিবি রে বিবি। আঁই এদুগুন ফুত হারাই ফেলাই দে আঘাত ন ফাই। আঁই এদুগুন বিবি হারাই ফেলাই দে আঘাত ন ফাই। এদুগুন দৌলত হারাই ফেলাই দে আঘাত ন ফাই। তুঁই আঁরে বড় বেশি আঘাত দি ফেলাইয়্যো। আঁই বেগ্গিন হারাই ফেলাইলেও ইমান ন হারাই। ইমান আঁর উয়ারে আছে। শেষ প্রান্তে তুঁই আইলা দে আঁরে ইমানত্তুন উদ্দা দূরে সরাইবাল্লাই। খোদার কসম গরি হইদ্দে, ও বিবি, যে খোদায় আঁরে এতিক্কিন ফরীক্ষাত ফেলাইয়্যে, এ খোদায় চাইলে আঁরে ফাস গরি দিত ফারে। আঁই খোদার কসম গরি হইদ্দে, যদি হনোদিন ভালা অই আঁই, তোঁয়ারে আঁই 100 দুররা মাইজ্জুম। তোঁয়ারে 100 দুররা মাইজ্জুম। তুঁই আঁরে কেনে বেইমান বানাইবাল্লাই আইস্যো ইয়ান হঅ। এন হইতে স্বামীয়ে হাঁইনতে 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 সইদাত ফরি গিয়ে গই। বিবিয়েও আরেক ঢোদি হাঁইনতে হাঁইনতে সইদাত ফরি হদ্দে, খোদা, তোর জবিন্নান ফাড়ি দে সোনায় গলিবাল্লাই। আঁর ডইল্যা নাফরমান আর দুনিয়াত ন থক। আঁই এতাইন হষ্ট গইজ্জি, এতেক্কাইন ফরিশ্রম গইজ্জি, সারা রাইত আঁর স্বামীরে হাঁদর উঅর রাক্কি। তারফরও তো আঁর স্বামীর মন্নান রক্ষা গরি ন ফাইল্লাম। আঁর স্বামীর মন্নান ভাঙ্গি ফেলাই। আল্লাহ, আঁর স্বামীর মন রক্ষা গরি ন ফাইল্লে নাফরমান মাইয়াফোয়া, এই নাফরমান দুনিয়াত থাইকতাম ন, আল্লাহ, তুই মেডি ফাডাই দে। আঁই গলইয়ুম বই হইয়েরে ফইজ্জে সইদাত। সইদাত হাঁদের দে, অধর নয়নে হাঁদের, শুধু স্বামীর মন কা রক্ষা গরি ন ফাইল্লাম। বিবি রহিমা, এত্তুন আঁরার মাইয়াফোয়া অলত্তে শিক্ষা হাসিল গরন দরকার আছে না নাই? আয় আল্লাহ, আজিয়া ডিল্লা দে, বিবি রহিমার মাজার শরীফ আছে। তই আল্লাহ আতিক্কে ডাক দি হদে, জিবরিল, দুঁর দে জবিনত যা, আঁর আইয়ুব golden A plus pass গরি ফেলাইয়ে। তুই রেজাল্ট লই যা। জবিনত যাইয়েরে আইয়ুবরে হবি দি, জবিনত ফঅর মুড়ি মারিবার লাই। اركض برجلك على الأرض। জবিনর মইধ্যে উগ্গা ফঅর মুড়ি মাইত্তে হইবে। هذا مغتسل بارد وشراب। এই উগ্গা ফঅর মুড়ি মাইল্লে দুয়া ফানি উডিবো। এক ঢদি গরম, এক ঢদি ঠান্ডা। গরম ফানি ইন the আঁর আইয়ুবরে গোসল গইত্তো হইবে। ঠান্ডা ফানি ইন আঁর আইয়ুবরে হাইতো হইবে। ওয়ারে ওয়ারে এ জোয়ান কি ফেরত ফাইবো? বেরাম শেফা অইবো। বড় গরি হঅ, সুবহানাল্লাহ। আইয়েরে দিয়ে জিবরিলে হইয়ে, আইয়ুব আলাইহিস সালাম, অনে বলে golden A plus pass গরি ফেলাইয়ন। এবার অনরে হদ্দে জবিনত ফঅর মুড়ি মারিবার লাই। মাইজ্জে মাত্র ফঅর মুড়ি, ওরে ফানি। আঁই গোসল গইজ্জি কুয়া ইবাত। আঁরা হয়েকজন গেই গোসল গইজ্জি। ফানি উইট্টে, গোসল, দুয়া ফানি। উগ্গা গরম, উগ্গা ঠান্ডা। গরম ফানি দিয়েরে গোসল গইল্লো, ঠান্ডা ফানি হাই ফেলাইলো। এই গরম ফানি দি শরীরর বিষ হমায়। ইয়ান এখনো ফইজ্জন্ত আছে না নাই? ওমা, গোসল গরনর দেরি নাই, চামড়া বদলি গেল গই, এর বিয়াগ্গুন নাড়ি গেল গই। একবারে 18 বছইজ্জা জোয়ান সাজি গেইয়ে আইয়ুব আলাইহিস সালাম। বড় গরি হঅ, সুবহানাল্লাহ। 18 বছর জোয়ান অই গেল গই, 18 বছর জোয়ান। যুবক, যেত্তে বলে যুবক অই গেল গই, বেরাম শেফা অই গেল গই। ওয়ারে ওয়ারে হবর আইদ্দে, হুজুর, অনর এক নম্বর খাজুর বাগান তরুতাজা অই গেইয়ে, খাজুর ধরিয়েরে টাল মারি লইয়ে। হুজুর, অনর দুই নম্বর খাজুর বাগান তরুতাজা অই গেইয়ে, ঠেলে ফেলায় ভরপুর অইয়েরে খাজুর ধরি টালাই লইয়ে, বাগান বিয়াগ্গিন জিন্দা অই গেইয়ে। হুজুর, অনর 10শো মরতফোয়া যিন মারা গেইয়ে, 20শো জিন্দা গরি দিয়ে, যিন 20শো মারা গেইয়ে, 40শো জিন্দা গইজ্জে, 42শো মরতফোয়ার বদৌলতে আল্লায় অনরে 84শো মরতফোয়া দান গইজ্জে। তইলে দৌলত বেগ্গিন ফেরত ফাইয়ে না? ফুঁজিও ফাইলো, অনর দৌলতও ফাইলো। বিবি অলে হবর ফাইয়ে। বিবি অলে হবর ফাইয়ে, ইতারা হদ্দে বই, আঁরা আইয়েরে ভাঙ্গা হইলে কিছু গরি ন ফাইল্লাম। আইয়ুব আলাইহিস সালাম তো বলে ভালা অই গেইয়ে, শরীর সুস্থ অই গেইয়ে, সুন্দর শরীর ফেরত ফাইয়ে, ধন দৌলত ফুঁজি বেগ্গুন ফেরত ফাইয়ে, আঁরা আইয়েরে কি অইলাম? একুল্লেও ন অইলাম, একুল্লেও ন অইলাম। তো উগ্গোর উগ্গোয় হদ্দে, আঁরারে তো ছাড়ি ন দে, আঁরা এনে চলি আইস্যি দে না, ইবার অভাবর টাইমত। তো সুতরাং আঁরা গেলে কি আঁরারে ফেলাই দিবো না? না গেটগেটে মেটমেটি দুবো উগ্গো দিবো দেরি। চল আঁরা কেয়াই অলা দি গলইয়ুম বই, কেয়াই আতিনে দি গলইয়ুম বই, কেয়াই উন্দি ঢাক দি ফাঁক দি গলইয়ুম বই, হাম গইজ্জুম বই। মাইয়াফোয়া অল এক্কানা লাসারা মিক্কে তো। আইয়েরে যেত্তে গলইয়ে, তো আইয়ুব আলাইহিস সালামে হদ্দে, দুঃখর সমত বেগ্গুন গেলে গই, সুখর সমত অইজ্জো এদিনে। তোঁয়ারারে যুদি আঁত্তে বিবি হঅন ফরে, তোঁয়ারারে যুদি মায়া গরি আবার আঁত্তে টানি লন ফরে, তইলে আঁর রহিমা কি দোষ গইল্লো? রহিমা না দুঃখর সমত আছিল দি, এতল্লাই সমস্ত সুখর ভাগী অইবো দে বিবি রহিমা। দুধ দিয়ে দে, বিবি রহিমারে সইজদাত্তুন তুলিবেল্লাই। এন অওয়ার ফরে আল্লাহ হদে, জিবরিল দুঁর দে, বিবি রহিমার ঘর মইধ্যে আত বাজাইতো মানা গরো। আগে আঁরা ইবারে হঅ, বাজারত যাইয়েরে সুন্দর গরি গয়নাপত্র কিনিবেল্লাই, সুন্দর গরি সাজানি ফাজানি কিনিবেল্লাই। আইয়ুবরে হঅ, তারফরে নিজের আতে বিবি রহিমারে গোসল দিয়াইয়েরে, সুন্দর গরি ফোশাক ফরিধান গরাইয়েরে, ফুলর মালা দিয়েরে, এবেলা একজনে বিবি রহিমারে কবুল গইত্তো হঅ। এন সমত বিবি অল বেগ্গুন থিয়াই চাই রইয়ে, আইয়ুব আলাইহিস সালামে রহিমারে এত ইজ্জত সম্মান গরেদ্দে। তই উগ্গুয়ার উগ্গুয়া হতা, দুক্কর সমত লাগি থাইলে নিয়ামতর ভাগী অয়। নিয়ামতর। আজি আঁরা লাগি থাই ন ফারি দে, আঁরার এডিল্লা হনো সম্মান নাই। ইতারা আফসোস গরের। তই বিবি রহিমারে সুন্দর গরি কবুল গরি ফেলাইলো। তই হদ্দে, খোদা, তুই তো রহিমারে বেশি দেইত্তারস। এতাল্লাই তুই আঁরে এতিক্কিন শিখাই দিয়ুস। এহন আঁই তো এই মান্নত গরি ফেলাই দি, যদি আল্লায় আঁরে ভালা গরে, বিবি রহিমারে 100 দুররা মাইজ্জুম। তই খোদা, ইয়া কেন অইবো? এই আঁর আদরর বিবি 100 দুররা খাইলে বাঁচিবো না? হদে এক কাম গর, মগরিবর ফরে গরি ঘরত্তুন বাইরে আঁধার উজে যাগই। কেন ন দেখে ফা, 100 বেতরে উগ্গুয়া বোনা বাঁধিবি। এক বেতরে জোরে সোরে তুলিবি দি বাড়ি মারিবেল্লাই। কিন্তু গত বাজে দে তে লেদা ফোয়া হলদ্দি ফান গরি বাজাই দিবি। তই তুই 100 বেতরে উগ্গুয়া বোনা বাঁধিলে, ইবে উগ্গুয়া বাড়ি দিলি, আঁই 100 দুররা আদায় গরি লইয়ুম। কিল্লাই? رحمت خداوندی بهانه می‌جوید. আল্লায় যদি কিয়ারে রহমত গরে, এডিল্লা বাহানা গরে দেরি। তইলে ইয়েন এক্কান মসলা ন, সরকার আলা হযরতে হদ্দে, আইয়ুব আলাইহিস সালাম উগ্গুয়া জলিল কদর পয়গম্বর। ইবে দোয়া গইল্লে আল্লায় ইবারে ভালা গরি দিতো। কিন্তু জবিনর মাঝে ফঅর মুড়ি মাইত্তো কিল্লাই হইল? এত্তুন উগ্গুয়া দি ঠান্ডা ফানি, উগ্গুয়া গরম ফানি কিল্লাই উডিল? হয়, ইন ব্যবহার গইত্তো কিল্লাই হইল? হয়, আখেরি জামানার মাঝে দজ্জাল মুলুক হদুনে তবরুক কিতাবত নাই হইবো দে। এতাল্লাই আইয়ুবল্লাইও গরম ফানি তবরুক অইয়ে, ঠান্ডা ফানি তবরুক অইয়ে। কিয়ামত ফইজ্জন্ত আইয়ুব আলাইহিস সালামর কুয়াত্তুন যারা ফানি খাইবো, তারাল্লাইও তবরুক। তারাল্লাইও তবরুক। তারাল্লাই কি? তবরুক। যারা মস্কাটত আছে, তারা তো বুঝল্লো, সালালার মইধ্যে। মাইর রে মা, একদিন লাইগ্গিও তো, সকালে গাড়িত বসি দি, ইফতার গইজ্জি দি সালালা যাই। সারাদিন গাড়ি চইল্লে দিন 150-200 মাইল জোরে চলে দে গাড়ি। মস্কাট ইয়ান হত চিন্তা গরন নি? আর তো বেড়া জুরনি দনুই। আঁই তো ড্রাইভারর ডাকে দি বই আরবিত গম মারি তো আরবিত, আঁই আরবিত গম মারতে মারতে মস্কাট গোডা দিন গিয়ে গেলি। ইয়ান বুঝাইতাম চাইলাম দে, তবররুক কোরআন শরীফত আছে না নাই? এই তবররুক। তে তবররুকর শুয়রর গোস্ত হদ্দে, আইজা তোরার মঅত্তান হডিল্লা অইলো, ছাত্রয় মারের, পাবলিকে মারের, মুরিদে মারের, মাইত্তি, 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 এবারে গাড়ি বেড়ে বেড়ে ফইজ্জন্ত মারের। দুনিয়াত্তুন আরা গরি বিদায় গরিলি ফিট্টি ফিট্টি। তো দুনিয়ার মাইনষে এত ফিডা ফিডিলি, ছাত্রয় এত ফিডা ফিডিলি, পাবলিকে এত ফিডা ফিডিলি, কবরত ফেরেস্তা অলে হন ফিডা ফিডির ইয়ান হঅ। ফিডে না ন ফিডে? আহা, কবরর হতা আছে দে। আঁই এদিন ক্লাসত গেদি ফলরে ফরাইদ্দি, আকায়েদ ফরাইদ্দি। হদে মানুষ যেত্তে মারা যায়, ইবারে কবর দি ফেলায়। তে ইবা যদি মোমেন অইয়ে দে অয়, চাইয়ো। হদে ইবা যদি মোমেন অইয়ে দে অয়, ইমানদার অইয়ে দে অয়, উয়ার উয়ার একদল ফেরেস্তা আইয়েরে, 70 ذراعا واسعة। কবর ইবারে বলে 70 গজ মোটা গরি ফেলাইবো। হ গজ? ইক্কে 70 গজ, ইক্কে 40 হাত বাই 40 হাত। ডঁর মাইনষর ঘর তো নাই এত। 40 হাত বাই 40 হাত। হদে আরেক দল ফেরেশতা আইয়েরে কিরিবো জানো নি? يفرشون من الجنة, জন্নতর বিছানা গরি দিবো। জন্নতর বিছানা যেডিল্লা সাজাইয়ে ফাজাইয়ে, হবর ইবারে এন সাজাই ফেলাইয়ে দে, জবরজদ ফাত্তর দি, মরমর ফাত্তর দি, বেহেস্তর নকশা গরি ফেলাইয়ে। ويفرشون من الجنة. সুবহানাল্লাহ। বিছানা অই গেইয়ে। আরেক দল ফেরেশতা আইস্যে। হদে, ইবাল্লা যেত্তে জন্নত বানাই গেইয়ে, ইবারে জন্নতর পোশাক ফিন্দাই দি। ويلبسون من الجنة. জন্নতর পোশাক ফিন্দাই দিলো। আরেক দল ফেরেশতা আইয়েরে হদে, بابان مفتوحان من الجنة. ডাইরেক্ট জন্নতত্তুন দুইয়ান দরজা খুলি দিয়ে, হবরল্লই জন্নতল্লই সুরঙ্গ ফথ অই গেইয়ে। ইবা বলে এক দুঁরে জন্নত যার, এক দুঁরে হবরত আইয়ের। চিনি ন ফারের দে হবর ইবা কি হবর, না ইবা জন্নত। অর্থাৎ ইমানদারর হবররে আল্লায় বেহেস্ত বানাই দে। আঁইয়ো দন হইদ্দে আঁর বাফরে। 91-র ফানি, তুয়ানর ফানি গলই আঁর বাফর হবরত। কেয়াই চিয়ারে ফেলাইয়ে ন দে। আইজ ফইয্যন্ত ফানি বুদন আঁর বাফ ডুবি রইয়ে। আঁইয়ো দন হইদ্দে হা, হত বড় বট গাছ উগ্গুয়া, আম গাছ উগ্গুয়া উডি আঁর বাফর সিনার উঅর ফরি রইয়ে। আঁর বাফরে চিবি মারি ফেলার। নয়, ন, তোঁয়াত্তে মনে অদ্দে ইয়ান। কিন্তু তোঁয়ার বাফে দুনিয়াত থাকতে এন হাম গরি গেইয়ে দে, হবর ইবা তোঁয়ার বাফ যঅনর ওয়ারে ওয়ারে বেহেস্ত ফরিণত অই গেইয়ে। এতল্লাই ওঁডালি সোঁডালি গরি দুনিয়া ন তোয়াই, এক্কানা আখেরাত বেশ তোয়া। যারা ওঁডালি সোঁডালি গরি দুনিয়া বেশ তোয়াইয়ে, ইনে দেশ ছাড়ি বেগ্গুন যাইয়ে না, ন যায়? তে লাভ কি? বেইজ্জতি হাঁদর উঅর চুরাইয়েরে লাভ কি? লাভ অইয়ে নাকি? আস্তাগফিরুল্লাহ। দুনিয়াত ইজ্জত, আখেরাত ইজ্জত, এডিল্লা হাম গরো। এডিল্লা হাম গরো। বেঈমান যেত্তে মারা গেইয়ে, ডাইরেক্ট হবর ইবারে বলে হইয়ে দে, তুই চিবি ধর। হবর বলে এভাবে মিলি গেইয়ে দে, আড্ডি গুর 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 আওয়াজ গরের। হবর মিলি গেইয়ে দে, আড্ডি গুর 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 গরের। এবেলা হয় দে, জাহান্নামর বিছানা গরি দঅ। يفرشون من النار. জাহান্নামর বিছানা গরি দিল। ويلبسون من النار. জাহান্নামর পোশাক ফিন্দাই দিল, আগুনর পোশাক। وبابان مفتوحان من النار. জাহান্নামল্লই দুইয়ান সুরঙ্গ ফথ গরি দঅ। হবর ইবা জাহান্নামে ফরিণত গরি দঅ। এডে থাইকতে কিন্তু 50 বছর, 60 বছর, 70 বছর, 80 বছর, 90 বছর, বেশি অইলে 100 বছর, ঠিক না বেঠিক? কিন্তু আজিয়াত্তুন 4-5 হাজার বছর আগে লত মানুষ মারা গেইয়ে দে, ইন হবরত থাকি গেইয়ে না ন গেইয়ে? ইন্দি আইয়েরে বইবে না হনক্কানা? ইবারে এক্কান চেয়ার দঅ ইন্দি নিচে। ওবা এক্কান প্লাস্টিকর চেয়ার দঅ তো বুড়ো বুড়ো। অনে এই দে আঁর উজু উজু বইয়ো, আঁই দেখি ফান। এই এক্কান চেয়ার দঅ। বইয়ো, বইয়ো। এর না, আর হাছে দঅ, ইক্কা হাছে আনি দঅ। এডে অইন্য জাগাত দঅ, হাছে দঅ। এই, অনে ইয়ত বইয়ো। তাই ন ফারর দে, লাডি লইয়েরে ধরি ধরি আইবে দে মাহফিল। আল্লাহ কবুল গরক, আমিন হঅ। ইন উনো, ইনর আমল গইজ্জো। মরন যেত্তে ফরিবো, দুনিয়ার প্রত্যেকটা হামর মইধ্যে মঅতরে খেয়াল রাখি গরিলে আর অসুবিধা নাই। কেন না? বিলত গেইয়ো দে গপ গপ গসর গসর গসর, ইতারে এইল্লা কিল্লা কাডি ফেলো। তত মরন ফইত্তো না। এইল্লা কাটতে কাটতে আঁত্তু 14 ঘন্টা নিয়ে গেবো, 14 ঘন্টা। মাফিয়ার ফাই দিয়া। উদা আইল কাডি কাডি নিয়ে গেদি। আঁরা ন যাই তো, তাইলে হডে হডে। কি দিবে? তুই তো রাই। আগে তুই মরতি না। ইয়া লেঙ্গার। এনে, এনে, এনে। ওই যে। অথচ 64, 65 বছর বয়সত আঁরা যে জোয়ান ফোয়ার ডইল্যা ওয়াজ গরির, কেনে নে? ইতে এনে গরো। সালাতুন ইয়া। হ্যাঁ, ফরিয়ার হক হরণে, গতি নাই তার মরণে। হনোদিন ফরিয়ার হক ধ্বংস ন গরিবি। মানুষ মরিলি, বেগ্গুনে হদ্দে, "ওয়াইবে তিক্কা হক ফাইলে মাফ গরি দঅ। আর মাফ গরি ন ফাইল্লে আঁরা উপযুক্ত অলি ওয়ারিশ আছি, দেখা গইজ্জো।" হয় ন হয় দে ইবে নমাজ ফরি ন ফারে, মাফ গরো, জাকাত দি ন ফারে, মাফ গরি ন হয় কিয়া? ইন আল্লার হক। ইন হার হক? বন্দার হক বলে আল্লায় মাফ গইত্তো ন। এতাল্লাই বন্দার হক মাফ তোয়ান ফরে। কেনে ন? ইন মসলা গম গরি খেয়াল গইজ্জো। তইলে বুঝাইতাম চাইলাম দে, কবরে বেরত জন্নতর টুকরো বানাইতো মনে হইলে, পরম সুখে যত হাজার বছর যাইবে যক গই, ইসরাফিলে ফুঁ দেন ফইজ্জন্ত আরামত থাকিবেল্লাই, দুনিয়াত যতদিন আছো, এতদিন এই পথে চলো, এইভাবে ভালা কাজ গরো, বড় গরি হঅ সুবহানাল্লাহ। আজান দিলে নমাজ ফরি ফেলো, আজান দিলে নমাজ ফরো। চান উনিলে রোজা রাখো, টিয়া ফইসা থাইলে হজ গরো, বেশি থাইলে জকাত দিও, ভালা কাম গরো, তইলে কবরর শান্তি থাইতে ফারিবে। আঁরার এডে রাঙ্গুনিয়ার সরফভাটা নাম উইন্যা ফাল্লা, সরফভাটা। সরফভাটা উগ্গো বড় আল্লার অলি আছে। ইবার নাম হযরত নেসারুল্লাহ শাহ সাব কেবলা। আঁই গত 4 দিন আগে ইবার মাজারত ওয়াজ গইজ্জি। তে নেসারুল্লাহ শাহ সাব কেবলা উজু উজু খালর ফছিম কূলে কোর্ট আছে, কোর্ট। কোর্টর মইধ্যে মনসেফ আছে দে, মনসেফ। রেজিস্ট্রার, ইউনারি পেশকার মনসেফ। মনসেফ বলে বেরামে ফুয়োই, আড্ডি ইনিয়ে তো সাম্মিন ছাড়া কিচ্ছু নাই। তো পেশকাররে হদ্দে, পেশকার, অ ভাই, আঁই তো দুনিয়ার ডাক্তর অলর হনো ওষুধে ভালা ন অইর। আঁর গুরা গুরা ফোয়াইন ফালাই, ইরা তো মরি যন ফরিবো। অ কূলে বলে উগ্গো হুজুর আছে, বউত বড় হুজুর। গায়েবি ভাবে হইত ফারে হনে কিল্লাই গেইয়্যে। এক্কানা হুজুরগরে আঁই 100 টিঁয়া দির, ইন হাদিয়া দিয়ো। যদি হুজুরত্তু দয়া লাগে, আঁল্লাই এক্কান তবরুক দিতে হইয়ো। আঁই হাইয়েরে ভালা অইবাল্লাই, বড় গরি হঅ সুবহানাল্লাহ। সুন্দর গরি হই জানে না ন জানে? যাইয়েরে যেত্তে 100 টিঁয়া দিয়ে, দুনিয়ার নাই, 100 টিঁয়া দিয়ে এক্কানি জবিন ফাইবো। হদ্দে ভাই, এদুন টিঁয়া হনে দিয়ে দে? হুজুর, অ কূলর মনসেফে দিয়ে দে। ইবা বেরামে ফুয়াইয়েরে কিচ্ছু নাই, আড্ডি অই গেইয়ে গই। যে দয়া গরি অনরে হইয়্যে দে, এই বেচারারে এক্কান কিছু নিয়ামত, কিছু তবরুক অনত্তুন দিবাল্লাই, ইবা বলে হাইবো বড় আরজু গরি। হদ্দে, ওবা বুঝছি, তে বেডাত্তে এক্কান দইবার আনে খোঁজের ওবা, এক্কান দইবার আনে খোঁজের। তে এত্তিয়ারর মাইনষর গরু বাইচ্চা দিলে, ওই দই বোয়াই বোয়াই এর হুজুর লাইন্তু। এডে 200-400-500 অইবো দই। জালা বাড়িলে লটকাই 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 দিয়ে দে। বউত দই ফুয়াই গিয়ে গই। আর বউত দইর মইধ্যে ফোক অইয়ে দে, ইনকাশ অইয়ে। এনে গর। হদ্দে বা, ও দইয়ান ল, ওবা, ইবা ল। ফোক বলে এনে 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 গর। হদ্দে বা, নশা খাইতো হইয়ো, নশা খাইতো হইয়ো। ওবা, ইয়ান হাইলাইতো হইয়ো। ভালা অই যাইবো। দইয়ান দি। তো হইয়ে দে, স্যার, এই দইয়ান হাইলে বলে অনে ভালা অইবেন, হুজুর হইয়ে দে। হদ্দে অনে চোখ কাডি থাকো, কেউ যেন ন চায়, চাইলে হাইতে ন। ফোকত্তু তুরত দে। চোখ কাডি চামিচ গলাই দি। ফরিক্ষার ফোক ওবা, এডে ফোক আছে না? হা শুরু গইজ্জে, এত মজা লাগের দে। হাতে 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 ন ফারের দে, জিব্বা গলাই দিয়ে লেই ফেলের। গোডা যেত্তে হা অইয়ে, আতিকে গোঁত গরি এক ঢেক ফেলাইয়ে দে, এক ঢেকে হদ্দে, পেশকার, ও ভাই, আঁই তো ভালা অই গেলাম, বড় গরি হঅ, সুবহানাল্লাহ। আল্লার অলি দোয়া গইল্লে তো ভালা অইতো। দোকে ফাটাইল, হদে ইয়ান তবররুক। ইয়ান কি? তবররুক। ইয়ান তবররুক। এতাল্লা আল্লার অলি তবররুকরে ফছন্দ গরে দে, এক্কান দই ফাটাইয়ে দে, ইয়ান তবররুক। এই তো উগ্গা বাছা ফইর আছে রাস্তার ফছিম কূলে। হাউয়ালি বাছা ফইর। ইবা উঁইশা ফইরর ফোয়া। ইবার বাফর নাম উঁইশা ফইর। বাছা ফইর ইবা হনো যেন তেন ন। লেংডা বই থাইকতো, উক্কা হাইতো। হতক্ষণ বাদে হদে, ওডা এক্কা লুঙ্গি দে, লুঙ্গি দে, উগ্গা ভালা মানুষ আইয়্যের। বেগ্গুনে লুঙ্গি টুঙ্গি বেড়াই দিয়ে, আছিল ইয়ে লুঙ্গি ঢালে দে, মাইনষে আনি ঢালে দিলে, বেড়াই টেড়াই দিয়ে উক্কা হার। মানুষ জমতে জমতে 200-400-500 জইম্মে, উগ্গা ভালা মানুষ আইয়্যে বুলি হঅর চাই। ওমা, কিছুক্ষণ ফরে আই গেল গই দে, গাজী দ্বীনি মিল্লত, ইমামে আহলে সুন্নত, আল্লামা ইমাম শেরে বাংলা কেবলা কাবা। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! আল্লামা ইমাম গাজী শেরে বাংলা রহমাতুল্লাহ আলাইহি। শেরে বাংলা সাব আইয়েরে ইবে জানে। মা, সালাম। এনে তো আসসালামু আলাইকুম। ইবে মা, সালাম। ইবে হল্লা লাইজ্জে কিনি গরি। হাল্লান ফার অইয়ে হুজুর, আস্তে গরি লুঙ্গি ইন ফেলাই দি। লুঙ্গি আর নাই। আয় হায় হায়। ইবে এক ওয়াবির ফোয়া। ফেট হঁরার দে, রাইত্যা ভর হাঁদের দে। আইচ্ছা, আজার অইলো। হদে ও আফর হোনা, বেঙর হোনা, যাত্তার আঙ্গে তাত্তার সোনা। ওয়াবির ফোয়া অইলে ভিতরতে ফেট ন ফরান ইতার ফোয়াল্লাই। রাইত্যা ভর হাঁদের দে, গইজ্জের দে। মা বাফর কি আর ঘুম অর না ফোয়ার কসাল্লা দেখি? তে ফজরত উডি মানুষজন 10-20 জন জমা অইয়ে ওয়াবি। হদে ওডা চন্দ্রকোনা হসপিটালত ন নি। হাউয়ালি কর্ণফুলির ফারত বই রইয়ে দে উগ্গা বাছা ফইর, বেগ্গুনে হঅর। ইবারে এডে লই যা। তে ইবারে এডে আনি দরদ গরি ফালিয়ে। আমা, আমা, ইয়া ওয়াবি সুন্নি আছে। আমা, আমা, আমার ফোয়ালে রাইত্যা ভর হান্দি দে আমা, ঘুম ন যায়। এক্কিনি মরে মা, দয়ার নজরগান এক্কিনি দিয়ো না চাই। তে মা ওই ওয়াবি জন স্যার। উক্কা চাই হদে, "আদা দি নুন হাবা গই, আদা দি নুন হাবা গই।" আদা বুঝন না? আদা দি নুন হাবাইতো হদে। তে ইন গরু গো হদে। ইতা বউত মানুষ হদে দেখো নি, রাইত্যা ভর হনো 2.5 সের আদা হাবায়, কিচ্ছু ন অয়। 2.5 সের হাবায় আদা। এডে মর এডে আইস্যে, মা দোয়া ন গরি হদে আদা দি নুন হাবা গই। হদে ওডা তোরা ওয়াবি না? হদে তাইলে মরে বুঝ দিল। তুই রাইত্যা ভর হাবাইস দে না আদা। এহন যদি এক টুরা হাবাস, ইয়ান অইবো তবররুক। তুই হাবাই চা। আদা এক্কান সইয়ে লইয়েরে সুলিয়েরে লবণ দি হাবাই দি মাত্তর ফোয়া ফেট করি ভালা উডি গিয়ে গই। রাইত্যা ভর 2.5 সের হাবাই দে না আদা। ফইর মা হইয়ে দে আদা দি নুন হাবা গই, ইয়ান তবররুক। সুবহানাল্লাহ। তাবাররুক, ইন নিয়ত গরি খালি আল্লাহ শেফা গরে, তাবাররুক, বড় গরি হঅ সুবহানাল্লাহ। সালাতুন ইয়া। আবার যান। তইলে তবররুকর দলিল তাই চাইরগো ফাঁচগো দি। তবররুক কোরআন শরীফত আছে, তবররুক হাদিস শরীফত আছে। আছে না নাই? জলিল কদর সাহাবা হযরতে সাইয়েদনা আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু, ইবে 10 বছর একটানা রসুলর খেদমত গইজ্জে মুসলসল। বাজ বাজ কে নাম দিয়ে দে খাদেমে রসুল, খাদেমে রসুল। এন খেদমত গইজ্জে একটানা। আতিক্কা একদিন গুজরি হাঁদি উডি হদ্দে, হুজুর, অনর দরবারত দূরত্তুন, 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 দূরত্তুন ঘোড়া লই, গাধা লই মানুষ আইয়ে দে। উগ্গা উগ্গা হাদিস শরীফ শিখিবার লাই। অনর জুবানে পাকে হইয়্যন দে, 10 বছরত আঁই লক্ষ লক্ষ হাদিস শুন্নি। কিন্তু ইতারা বেগ্গুন কে হাফেজে হাদিস, কে হাকেমে হাদিস অই গিয়ে। হুজুর, আঁই উগ্গা হাদিসও কেনে মুখস্থ রাখি ন ফাইল্লাম। এরইল্লা বদখোয়াইল্লা মানুষ আঁই। হুজুর, ইয়ানল্লাই হাঁদির দে। হুজুরে হদ্দে, মা, নবীর দরবারত এতর বন্নাই কেনে গরো বা? ও এক কাম গরো, চাই তোঁয়ার নুয়াল্লান বিছো। বিছাইয়ে। হুজুরে এনগরি ফুঁ দে দে, আর হুজুরে দেইক্কো না, জামিয়ার মাঠত ফুঁ দে দে। ইবা রসুলে পাকর সুন্নত। হদ্দে বা রুমাল্লান বডি ফেলো। বইট্টি। বডানর ফরে হদ্দে এলাইয়ে মুখত্তুন ফুঁছিয়েরে সিনা দি ফুঁছিয়েরে দূর ন নিয়ে। হদ্দে আনস, এবেলা হ। ইয়া রাসূলুল্লাহ, খোদার কসম গরি হইদ্দে, 10 বছর আগত্তুন আজিয়া ফইয্যন্ত যেদ্দুগুন হাদিস শরীফ শুন্নি, বেগ্গুন আঁত্তে মুখস্থ অই গেইয়ে। এলা অনে যিত্তুন ধরিবেন ধরন, আঁই ইত্তুন হইয়্যুম। ও রসুল, যে হন্দিন্নে ধরিবেন ধরন ইত্তুন হইয়্যুম। তার মানে রসুল পাকে চাইলে এনে ফুঁ উগ্গা দি ন ফাইত্তো না। রুমালর ভিতরকা দিয়ে, হদ্দে রুমাল ইয়ান তবররুক। রুমাল ইয়ান কি রে বা? তবররুক। এরইল্লা খাইদ্যর ভিতরে তবররুক। কুরো উগ্গা জরাই ফাতিয়া দিবে তবররুক। গরু জরাই ফাতিয়া দিবে তবররুক। মইষ জরাই ফাতিয়া দিবে তবররুক। যিয়ান খাইলে বরকত অয়, جس سے برکت ہوتا ہے۔ আজিয়া ইন তবররুক ন মানে, কিন্তু খাইতে দিলে নরলি ফইয্যন্ত খায়। চাইলে যন্ত্র ডেকে গো ভাবি ফেরা, ফেরত আনিত ফারিবো না। কিন্তু তবররুক ন মানে। তবররুক ন মানে। তাল্লাই আঁরা অলি আল্লাহর ওরস গরি দি। ইন তবররুক। ওরস আঁরা গরি দে ন, নবী গইজ্জে দে, ইয়ানর দলিল ন। হদ্দে ইবা ওরসর দলিল বড় মজবুত। হাদিসে কওলি, হাদিসে ফেলি, হাদিসে তকরিরি। অর্থাৎ রসুলর জুবানও হইয়্যে ওরস গরিবার লাই। আবার রসুলে পাকে নিজেও গইজ্জে ওরস, নিজে গইজ্জে দে ইয়ান হদ্দে হাদিসে ফেলি, জুবানে হই দে ইয়ান হাদিসে কওলি। সাইয়েদনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহুরে ওহুদর মাঠত টুরো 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 গইজ্জিল দে ওহাশিয়ে, বরাবর 70 টুকরা গইজ্জিল। আল্লাহর নবী ওহুদর যুদ্ধর ফরে চাচার লাশ তোয়াই ফেইয়্যে দে, টুরো টুরো বেগ্গিনরে চাদরর ভুতর ভাঁজ গরি আনিয়েরে জানাজার নামাজ ফরি আঁর নবী দফন গইজ্জে। কিতাবত লেখেদ্দে 70 গান টুরোর উঅর নবী 70 বার জানাজা আদায় গইজ্জে। দফন গরি বরাবর চোগর ফানি ফেলাই জিয়ারত সিয়ারত গইজ্জে। মদিনা শরীফ চলি আইস্যে। তারফর দিন ফজরর নামাজ ফরি নবী যারগই দে জিয়ারতত, ওহুদর মাঠত। 3 মাইল অইবো, সিধা যারগই দে। উয়ারে ফিছদি সাহাবা বেগ্গুন আছে। যাইয়েরে জিয়ারত গরাইয়্যে চাচারে। একদিন, দুই দিন, তিন দিন উফর্যুফরি জিয়ারত গরাইয়্যে। চতুর্থ দিনর দিন যাইবার সমত বলে উট লইয়্যে, ভেড়া লইয়্যে, দুম্বা লইয়্যে, ডেকচি ফাতিলা বড় বড় লইয়্যে, রান্না বান্নার ব্যবস্থা বেগ্গিন লই যাইয়েরে বিসমিল্লাহ গরি গরি আল্লাহু আকবার হই হই উট জবো গইজ্জে, ভেড়া দুম্বা জবো গইজ্জে। আর কিয়ারে হদ্দে তোঁয়ারা কোরআন তিলাওয়াত গরো, তোঁয়ারা মিলাদ কিয়াম দরুদ সালাম ফরো। আর কিয়ারে হদ্দে তোঁয়ারা রান্না বান্না গরো। ইন বেগ্গিন যেত্তে তৈয়ার অইয়্যে, আল্লাহর রসুল ফাতিহা দিয়েরে সাহাবা অলরে হদ্দে, এবেলা খ, আঁই বাড়ি দিয়ুম, তোঁয়ারা খ। খাইতে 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 টাল মারি ফেলাইয়্যে, বেগ্গুনে আসুদা গরি খাইয়্যে। তে আল্লাহর নবীর হাছে ফুছার লইল, রসুল, ইন কি জুন দে? হদ্দে ইন আঁর চাচা সৈয়দুশ শুহাদা আমির হামজা এবং 70 জন শহীদ অইয়্যে দে, বেগ্গুনর লাই আঁই ওরস গইজ্জি দে ওরস। আঁই গইল্যি দিন, যেতদিন আঁই দুনিয়াত থাইক্কুম, এতদিন ফইত্যেক বছর এই তারিখে আইয়েরে ওরস গইজ্জুম। ও সাহাবা, আঁই দুনিয়াত্তুন পর্দা অই গেলে, তোঁয়ারা ফইত্যেক বছর আইয়েরে, ইয়ান দি আঁর চাচাজান শহীদানে ওহুদল্লাই ওরস গইজ্জো। তইলে ওরসর দলিল ফা গেইয়ে না? সহিহ বুখারীত আছে। আঁর নবী যেত্তে দুনিয়াত্তুন পর্দা অই গেইয়ে, 4 দিনর দিন বলে সৈয়দনা সিদ্দিক আকবরে 1000 উট জবো গইজ্জে, হানাফিনার ব্যবস্থা গইজ্জে। বারর দেশত্তুন মানুষ নবীর জিয়ারতত আইস্যে দে, ইতারা ফুছাল্লা দোয়া, আবু বকর সিদ্দিক খলিফাতুর রসুল, আজিয়া এত বড় আজিমা হানাফিনা কিল্লাই গইজ্জো দে? সৈয়দনা সিদ্দিক আকবরে জোয়াব দিয়ে দে, আল ইয়াউমা উরসুন নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। আজিয়া 4 দিনর দিন আঁই আল্লার নবীর ওরস গরির দে। তইলে ওরস হাদিস কোরআনত আছে না? আছে, আছে। তে ওরস দেইন ন ফারের দে আছে না নাই? আছে। ওরস দেইন ন ফারের, ফাতিহা দেইন ন ফারের, ফাতিহার বিরুদ্ধে শিয়ার বানাই ফেলি। এ সরকারর মুলই আইছে, আর কি নাম হয় দে মত্তর বড় সিদ্দিক কি হয়? در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। বাত ফুজো বলে হদ্দে, বাত ফুজো। در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। এই ধারাবাহিকতায় জিরি অলে, ফইট্যা অলে, আটাচাইর্য অলে ফাতিহা দরুদ ন দে। দেন না? তারার প্রত্যেকটা কিছু ভুল। না তারাত্তে মেরাজ আছে, না বরাত আছে, না কদর আছে, না ওরস আছে, না 4 দিনে চালিশা আছে, না বিয়া শাদি শুদ্ধ আছে। ওয়াবি অলর বিয়া তো শুদ্ধ। আর এক চাচতো ভাই, ইতে আগে উগ্গো বিয়া গইজ্জে, ছারি দি ফাল্লা, আর উগ্গো বিয়া গরের দে মাত্তর এডেত্তুন। তারে হদ্দে বদ্দা, অনত্তে আর এক দোন ফরন ফরিবো, এবং বরিতি বরিতি যাইবেন, আর এক দোন ফরন। আঁই বড় সরল মানুষ গিয়ে, যাইয়েরে ফুছিলাম দে একবারে ফাক্কা ওয়াবি ফারা ওয়াবি। আর ওয়াবি বুড়ো দেইলে চিনা যায়, আঁরার বুড়ো ইউন দেইলে ফাক্কা সুন্নি। ওয়াবির বুড়ো ইউন তো চুঁড়ি ইন্দি লাম্বা, মাথা দি ইক্কে ইন্দি চুল বাইর গইজ্জে, দেখতে একবারে ফুরাউন মানুষ ডঁল অই গিয়ে। ওয়াবি দেইলে চিনি ফেলি। আঁরার সুন্নি অলর চেহারা বুড়ো অইলেও সুন্দর জ্বলে। না, দাগ ন অইবো, সুন্নি। তে উনো, তে আকদ ফরাই ফেললে ইতারা রাস্তা দি মুলই লইছি। ইতারা হয় দে আঁরার হুজুরে ফরাইবো, ইতারা হয় দে আঁরার হুজুরে ফরাইবো। তা হয় দে ওডা আশ্চর্য মাত্তর, হতা ভাঙ্গি ন, ওই ফিডে ফিডে বাজিলে ফিরলে দিতে পারবি নি? বাদ দে, ইতে ফরি দক। মানে আঁরা ঘরত নি আবার ফরাইয়ুম। ইতে ফরি দক। তে ফরাতে খুতবা ও ফরি, সাদি জামাইরে ইজাব কবুল গরের। তা হয় দে ও মুলই রাখো। আকদর আসল রুকুন কি এক্কানা কিতাবত্তুন হঅ চাই। ইবা জোয়াব ন দি আঁরে হয় দে বা, হালা টুপির মুলই বেগ্গুন ফেঁসি বা। আঁই হইদ্দে আকদর আসল রুকুন নান কিয়ান হঅ। মুরফারির টুনি হয় দে রুকুন। মানে এক্কান ঘর বান্দিলে মুরফারির টুনি দুয়া ন থাকে। আকদর মাঝে দুয়া মুরফারির টুনি আছে, ইন কি? ইতা আর হই ন ফারে। আঁই হইদ্দে বা, এই জামাইবরে যদি আকদ ফরো, তে মাইয়াফুয়া ইবারে ফোয়াই দর না, তুই নিজে নিজে ফোরে অত ন বুঝিস। উকিল হডে, সাক্ষী হডে, ইন দেহো না। মাইয়াফুয়া ইবার হাছে প্রস্তাব লইয়েরে হন গেইয়ে ইবা উকিল। ইন উইন্নি দে হনে হনে ইন সাক্ষী। উকিল সাক্ষী ছাড়া বিয়া অইবো না? শেষ প্রান্তে ইন টিন ন মানিলে ইতে নিতে হই গেইয়ে গই। তা হদে ওডার বিয়া ন অয়, বাড়ি নিয়েরে আবার ফরাইছে। হতা বুইজ্জ না? হন ফরিবো দে, ওবা তুঁই উকিল না? জি, আঁই উকিল। তুঁই মাইয়াফোয়ার কি সম্পর্ক? আঁই চাচা বা মামু, রক্তর সম্পর্ক হন ফরিবো বুলি হঅ। তা আচ্ছা বালা, তোঁয়ার নাম কি? অমুক, তোঁয়ার বাফর নাম অমুক, তুঁই উকিল, অয়। তুঁই মাইয়াফোয়ার কাছে কি প্রস্তাব রাইক্কো? তই জিয়ার মোর ইন বেগ্গিন প্রস্তাবর কথা হইয়ে। তই এবার তুঁই যে মাইয়াফোয়ার কাছে প্রস্তাব রাইক্কো, ইন উইন্নে হনে? হদে আঁই উইন্নি। তোঁয়ার নাম কি? ফলনা। তুঁই মাইয়াফোয়ার কি সম্পর্ক? ভাই। তুঁই উকিলে হইয়ে দে বেগ্গিন উইন্নো না, উইন্নি, চোগে দেইক্কো না দেইক্কি। এডিলে দুইজন যদি চোগে দেখে উনে, এই তারার সাক্ষীর উঅর নির্ভর গরিয়েরে মুলই খুতবা ফরাইবো, ওই উকিলে ফরাইবো দে আকদ। উকিলে অঙুল লারি লারি হইবো দে, আঁর মুয়াক্কেলা সকিনা বেগমরে এত টিঁয়া মোহরানা ধাইজ্য গরি, কাবিনর শর্ত মতে, শরীয়তর বিধান মতে, সাক্ষীগণের সম্মুখে তুঁই অমুক নুরুল আলমর কাছে আকদ দিলাম বা সোপর্দ গইল্লাম, তুঁই কবুল আছো নি? ইন হইবো দে উকিলে। ওই উকিল ডামি যাই দে, মুলইত্তে আবার হন ফরে দে ইন। আনে মুলইর হাম অইলদে তো খুতবা ফরন। এতাল্লাই সরকার আলা হযরতে হদ্দে, মুলই যিবে আকদ ফরাইবো, ইবারে এক্কেবারে উকিল বানাই ফেলাইলে বালা বেশি। গুষ্টির ভিতরত্তুন উগ্গা মুলই। তে আঁরাত্তে সুন্নি অলর আকদ যে সুন্দর, ওয়াহাবি অলর আকদ তেড়ে কিচ্ছু নাই। এতাল্লাই বেগ্গুন জেনার ফোয়া, বেগ্গুন জেনার ফোয়া। সালাত ইয়া এত সোজা ন। গিট্টে শক্ত ন অইলে, অসলি শতানে জাগা ফাইবো রে। গিট্টে শক্ত অন ফরিবো। এনে তোঁয়ারা তো বউত জন ওয়াবি ফারাত্তুন বিয়া গরি আনি ফেলো, আর আকদ টাকদ ন দে, এডে আনি জেনা গরদ্দে জিন্দেগি ভর। সুন্নি হতে গরর আগে দি জেনা গরি ফেলো। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। আওয়াজ আন। এন শবে বরাত আইয়ের দে, শবে কদর আইয়ের দে, বইয়েরে হাঁদিবার এক্কান জাগা আল্লায় অনরারে দিয়ে। হযরত আল্লামা ফতেহ আলী সাহেব রহমতুল্লাহ আলাইহি ভাইগ্যিত্তে মারা দে, উগ্গা মাজার ফাইয়্যে দে। আর নইলে গোডা এক থানা মিলি মাজার উগ্গা তোয়াইলে তো কিয়ামত অর, কেনে নে? সৈয়দনা উসমান জিন্নুরাইনি, সৈয়দনা রসুলে পাকে জেইশুল উসরা, জেইশুল উসরা মানে অভাব অনটন অইয়্যিল দে বলে, হ্যাঁ, সাহাবা অলে গাছর ফাতা ছিঁড়ি ছিঁড়ি খার। অভাব অনটনর কারণে নবীত্তে দয়া লাইগ্যে, আতিক্কে বিরাট মজলিস ডাকিয়েরে হদ্দে, আজিয়া আঁই নবী বেহেস্ত বিক্রি গইজ্জুম, বেহেস্ত। হনে লইবে হঅ চাই। হযরতে উসমান জিন্নুরাইন থিয়াই গিয়ে গই। ইয়া রাসূলুল্লাহ, অনত্তুন বেহেস্ত আঁই কিন্নুম দে, কি দেওন ফরিবো দে ইয়ান হঅ। হদ্দে 100 উট লাইবো, উয়ারে সরু সামান লাইবো, উট ইউন হাবাইবাল্লাই। হদ্দে হুজুর, আঁই উসমানে দিয়ুম। তে হুজুরে আর উসমানত্তু খুঁজি ন ফারের। আর মিক্কা চাই হদ্দে, ও আঁই বেহেস্ত বিক্রি গইজ্জুম, হনে লইবে হঅ চাই। ঠাস গরি সৈয়দনা উসমান আত টাইন্যে, ইয়া রাসূলুল্লাহ, আঁই লইয়ুম দে বেহেস্ত। কি লাদ্দে ইয়ান হঅ। হদ্দে আর 100 উট লাদ্দে, আর সরু সামান লাদ্দে। ইয়ান হঅনর ফর নবী আরেক মিক্কা চাই হদ্দে, আঁই বেহেস্ত বিক্রি গইজ্জুম, হনে লইবে হঅ। সৈয়দনা উসমানে হদ্দে, রসুল, আঁই কিন্নুম দে বেহেস্ত, কি লাদ্দে? হদ্দে 100 উট লাদ্দে, এই সরু সামান। তার মানে 300 উট, 300 উটর সরু সামান বেগ্গিন যে উসমানে দিবাল্লাই থিয়াই গিয়ে। নবী হদ্দে, উসমান, আইয়ো চাই, আইয়ো, এবার শরীর ইয়ানর লই এক্কানা গরি বাজো, তোঁয়াল্লাই বেহেস্ত ওয়াজিব, জাহান্নাম হারাম অই গেইয়ে। নবী বেহেস্ত দিত ফারে না ন ফারে? কিয়ামতর মাঠত এড়িল্লা বেহেস্ত দিবো দে বলে তিন কিসিমর জাত। ফইল্লার জাত অইলদে নবী অল, তারফর জাত অইলদে শহীদ অল, তারফর জাত অইলদে আলেমে হক্কানি রব্বানি, যিন বুজুর্গ, যিনর মাজার অইয়ে, এগুনে বলে সুয়ারিশ গরি গরি, সুয়ারিশ গরি গরি বেহেস্ত লই দিবো দে। এর মধ্যে আদর্শ ফারা ইয়ানল্লাই হযরতে, ঠিক না বেঠিক হঅ? তে এইবা তোঁয়ারা জনে এক্কান এক্কান ফাক্কা বানো, আল্লায় এন দৌলত দিয়ে দে। ইবার মাজারগুত সউয়া কুড়া দিয়েরে, এক্কারে উঅরমিক্কা তুলি, সুন্দর গরি গুরুমিক্কা গম্বুজ গরি দিলে, তলান টাইলস গরি দিলে, একবারে যে যেত্তে মনে হয় বইয়েরে ইয়ত ফরিয়াদ গরিবে, বিপদত ফইল্লি, গরুত্তু অসুখ অইলি, হুজুর আঁর গরু ভালা গরি দঅ, হুজুর আঁর বেরাম সেবা গরি দঅ, হুজুর আঁর ফোয়া ফরিক্ষাত যার ফাস গরাই দঅ, হুজুর আঁর মাইয়াফোয়া বিয়া দিন, নেককার বাল বাইচ্চা দান গরো। ইনি বউয়ে হইবেল্লাই মাজার ইবা অন্নান দরকার আছে না নাই? তো তিন্নো কুড়া ফাইলাম, আর ফাঁচ্চো কুড়া তো ন ফাইলাম, আর ফাঁচ্চো ফিলার, ফাঁচজনে যদি দঅ, কিয়ামত ফইজ্জন্ত লাই ফতে আলী সাবর অন্তর জগই গেলে দে, তোঁয়ারা ছাড়া বেহেস্তত যাইতো ন। বড় গরি হঅ সুবহানাল্লাহ। ইতারা হাজার হাজার নিবো দে, হাজার হাজার নিবো দে, ছজন নিবো দে ন, হাজার হাজার নিবো দে। এর মধ্যে ইতারারে যে যেড়িল্লা মায়া গরিবো, ইতারা এড়িল্লা গরি ফোঁছিত ফারিবো ক্যা? من تشبه بقوم فهو منهم। যে যারে ভালাবাসে, ইতার লই বলে হাশর নশর অইবো, হাশর নশর অইবো বলে। আঁরারে উগ্গো ফিলারর বাবতে, উগ্গো উগ্গো ফিলার কি অইতে উনি আছনি হনো? উগ্গো ফিলার, যারা দৌলতওয়ালা আছন, হুজুর, আঁর পক্ষত্তুন উগ্গো ফিলার দিম। এন হইলে মনে গইল্লান দে অনে ফতে আলী সাব হুজুররে বুকর ভুতর লই ফেলাইয়ো, অনে কিয়ামতর মাঠত ইনে নেজাত ফাইবো দে। কিয়ামতর মাঠত মিজানর ফাল্লাত ঠেকি গেলে, ফুলসেরাতত ঠেকি গেলে, এই আল্লাহর অলি অলে সুপারিশ গরিবো। আঁই হইদ্দে ন, ইবা হযরত উসমানর হাদিস, ليشفع يوم القيامة ثلاثة, তিন কিসিমর মাইনষে সুপারিশ গরিবো। أول الأنبياء, নবী অলে গরিবো, ثم الشهداء, শহীদ অলে গরিবো, ثم العلماء, ওলামায়ে রব্বানি হক্কানি। তইলে হুজুরর ফিলারর লাই, মাজারগো অইলে আর এক্কানা সুন্দর সাজিবার লাই। আজিয়া যেন কি সুন্দর তবরুকাতর ব্যবস্থা অইয়ে। এড়িল্লা ফত্যেক বছর ফতে আলী সাব হুজুরে এই এলাকার মাইনষরে সুন্দর ওরস খাবাইবো দে। উগ্গো ডঁর মাইনষে চাইলে ফত্যেক বছর খাবাই ন ফারে, ফারে না? চাই উগ্গো ফিলার হনে দিবে দে হঅ চাই। এক্কান নিয়ত গরি, মাশাআল্লাহ, কি নাম, কি নাম? মোহাম্মদ নাসির। এক্কান নিয়ত গরি দিবে। উগ্গো বাল বাইচ্চা অইবার লাই, বা ব্যবসা বাণিজ্য তরক্কির লাই। নাসির। মোহাম্মদ নাসির। জনাব মোহাম্মদ নাসির, বেরাম শেফা অইবার লাই, সুস্থ শরীরে চলিবার লাই, ফতে আলী সাব হুজুরর মাজারর উগ্গো ফিলার। মারহাবা! নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আঁর ভাই নাসিরর দান কবুল গরো। বা আমিন ন হঅ? আমিন। নিয়ত দি ফুরা গরো। আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। খেত দইল্লে স্বর্ণ গরি দঅ। ভিডাই বাড়ি সোনার ঘর, সোনার বাড়ি গরি দঅ। খুশি লইয়েরে বুক জুড়াই থাইবার তৌফিক দঅ। বউত ফুতানি বিয়া গরি বাপ ফালাই যাগই। ইনে ফুজ্জি লই বুক জুড়াই থাইত ফারিবো, যারা আল্লাহর অলির সেবা গরে। বড় গরি হঅ সুবহানাল্লাহ। অলি মানি আল্লাহর বন্ধু, অলিউল্লাহ। বাইতুল্লাহ মানি আল্লাহর ঘর, মসজিদ, কালামুল্লাহ, আল্লাহর কোরআন। এতাল্লাই কোরআনরে মাইনষে চুম দেওন ফরে। মসজিদত উজু ছাড়া গলি ন ফারে, আল্লাহর লয় নিসবত দে। অলিউল্লাহ, অলিউল্লাহ মানি আল্লাহর বন্ধু, বন্ধু অলরে মহব্বত গইল্লে আল্লাহ রাজি অই যায়। বড় গরি হঅ সুবহানাল্লাহ। আর উগ্গো ফিলার হনিকায় দিবে নি? ওয়া, যার দুয়ো তিন্নো ফোয়া ডুবই আছে, বা এই দেশত ব্যবসা বাণিজ্য বউত বেশি, ফিলার তিয়া গরাইলে অর, ফরদি অনে ছাদ ঢালাই গরিবেল্লাই খোদার পক্ষত্তুন আইবো। উগ্গো ফিলার তিয়া গরাই দিবেল্লাই, আর উগ্গো ফিলার দি অইন্য উগ্গো ভাই ফাইয়ুম না, উগ্গো ভাই ফাইয়ুম না, খরচ গরিবে। দান গইল্লে ধনী, দান গরনর উয়ারে উয়ারে বলে খোদাত্তে গোস্সা ফানি অই যায়। হালিয়া গাড়ি এক্সিডেন্ট অই দিয়ে আর অইতো ন। বড় গরি হঅ সুবহানাল্লাহ। চাই উগ্গা ভাই, হঅ চাই আর উগ্গা ভাই, আর উগ্গা ফিলার। আঁর মেম্বার সাব, মাশাআল্লাহ, কি নাম দে? জহুর মেম্বার। জহুর মেম্বার। জনাব জহুর মেম্বার সাহেব, আরেকটি ফিলার, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আঁর ভাইয়র দান কবুল গরো, ভবিষ্যৎ ইজ্জতর বোরকা পরিধান গরাই দও, জনগণর কাছে প্রিয় গরি দও, আল্লাহ তোঁয়ার কাছে প্রিয় বানাই লও। আল্লাহ ভাইয়রে কেদ্দল্লি স্বর্ণ গরি দও, ব্যবসা বাণিজ্য দিন দুগুনা রাত চৌগুনা তরক্কি গরি দও, ফুজি লই বুক জুড়ে থাইবার তৌফিক দান গরো। হতিন দোয়া গইজ্জি, হদুন মাইনষে আমিন হইয়্যে বা, হদুন মাইনষে আমিন হইয়্যে? ওবা দুয়া ফিলার ফাইলাম, 500 লাগের বুলি হইয়্যে আঁর ভাইয়ে, আর তিন্নল্লা ঠেকি যাইয়ুম না। তিন্নো তিনজনে দি ফেলঅ না। তিন্নো তিনজনে দও। চাই দও চাই। আর উগ্গা ভাই উগ্গা ফিলার দও না। ও বাজান, যারা ব্যবসা বাণিজ্যত বেশি ভালা আল্লায় তরক্কি দের। দিন দিন ফতে আলী শাহর নজরে ব্যবসা উডিবো দে, উডিবো দে হইতো ন। উগ্গা ভাই এক্কান আত দেহঅ না। না বলে, হুজুর, আঁই উগ্গা দিয়ুম ইনশাআল্লাহ ফিলার। যা লাগে লাগক। ইন হনো ফাঁচ তালার ফিলার ন। এক তালার ফিলার। 3 বাই 3 দিলে অর, 5 বাই 5 দিলে অর, ইন হনো একবারে বিশাল উঅরে উইট্টো ন। তোর হদ্দুর তুলি 10 ফুট অন্দে ছাদ ঢালাই দি, উগ্গা গম্বুজ গরি দিবো দে। এই এলাকাল্লাই বড় আদর্শ, বড় এই এলাকাল্লাই বড় সুন্দর, বড় ইয়া ইজ্জতঅলা আর কিছু ন। এই এলাকা ইবে ফাআরা দের, আসমানর বলা আসমানত তুলি দের, জমিনর বলা জমিনত দফন গরি দের। এই এলাকার ইবে সাইর অইয়্যে, বড় গরি হঅ সুবহানাল্লাহ। আর উগ্গা ভাই, আর উগ্গা ভাই, হনো গিয়ে দিবা নি? এই তো মাশাআল্লাহ। আঁর ভাইর নাম কি? জনাব মোহাম্মদ জাকির হোসেন ভাইয়ে আরেকটি ফিলার, মারহাবা, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আঁর ভাইর দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াতে তৈয়বা দান গরো, আসমানি বলা, জমিনি বলা, হাওয়াই বলা, গাড়ির বলাত্তুন ভাইয়রে হেফাজত গরো, কেদ্দল্লি স্বর্ণ গরি দও, ধন দৌলতে ফুরন্ত বরকত দও, ভিডাই বাড়ি সোনার ঘর সোনার বাড়ি গরি দও। আমিন। বাজানর মাজার গরি দিলি, অনরও ভিডাত সোনার ঘর সোনার বাড়ি অইবো। এই হিম্মত গরি ন চঅ দে, ডর লাগে দে, কেনে দিয়ুম, কেনে দিয়ুম, দি চাইবা। হিম্মতে মর্দাঁ, কুওয়াতে খোদা। তুঁই হিম্মত গরিবা, শক্তি আঁর খোদায় জোগাড় গরি দিবো, বড় গরি হঅ। ইয়া তিন্নো ফাইলাম, আর দুয়া ফিলার। ন ঠেকাইয়্যো, ন ঠেকাইয়্যো। আর দুয়া ভাই আইয়্যো, আর দুয়া ফিলার দও। উগ্গা ভাই আত তুলো, অন্তরত্তুন দোয়া গইজ্জুম। নিয়ত গরি দিবা। হন নিয়ত দিয়র ইয়ান ফলিলে দিবা দে, ন ফলিলে ন দিয়ো। চাই নিয়ত গরি দও চাই। আর উগ্গা ভাই, আর উগ্গা ভাই এক্কান আত দেখাইবো নি? ফাইয়ুম নে হনো আর এক্কান আত? ওবা, ফুরইতো ন, আল্লায় ফুরই দিতো ন। বাড়াই দিবো দে, দৌলত বাড়াই দিবো দে। দুনিয়াও কিনি লইলি, আখেরাতও কিনি লইলি। আল্লার অলি অলরে এডে মহব্বত গইল্লে, দুনিয়া আখেরাত দুনোয়ান আঁরা কিনি লইয়্যো দে। উদে দুনিয়া ন, আখেরাত দুনোয়ারে। চাই আইয়্যো চাই, আর উগ্গা হনে দিবো দে, আর উগ্গা হন ভাইয়ে দিবো, এক্কানা আঁর আত্তান দেখাইলে বেশি খুশি অইতাম, বেশি খুশি অইতাম। চাই আইয়্যো চাই, আইয়্যো চাই, আর উগ্গা ভাই, আর উগ্গা ভাই, উগ্গা ভাই ফইসাওয়ালা, খইলজাওয়ালা, ফইসাওয়ালা, খইলজাওয়ালা, উগ্গা ফিলার, আস্তে আস্তে, আস্তে আস্তে দিবা দেরি। চাই এক্কানা আত দেহঅ, আত দেহঅ। ও ঘর বান্ধাত দিলে উরুস্তুল গরি বান্ধি ন ফেলিবা না। দাঁড় গরি, কজ্জ গরি। আত্মীয় স্বজনত্তুন হন, এবার নাম কি? জনাব মোহাম্মদ জালাল ভাইয়ে আরেকটি ফিলার, মারহাবা, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ জালাল সাহেব। আল্লাহ আঁর ভাইয়র দান কবুল গরো। ও আমিন হঅ না। হন নিয়ত দি ফুরা গরো। হায়াতে তৈয়বা দান গরো। আশার বাগানত ফুল ফুটাই দও। ধন দৌলতে বাড়াই দও। ফুজি লই বুক জুড়ে থাইবার তৌফিক দান গরো। আল্লাহ, যে সমস্ত ভাই অলে ফিলার দিয়ে, তারার মুরব্বি অলরে কবরত জন্নতর পোশাক ফিন্দাই দও। শেষ ভালা যার, সব ভালা তার। আর উগ্গা ফিলার লইয়ুম দে, মাশাআল্লাহ। আঁর হাজি সাবর নাম কি? আব্দুল আলিম উমরাত যাইবো গই তো। আঁই দোয়া গইজ্জুম। জনাব আব্দুল আলী সাহেব, আরেকটি ফিলার, মারহাবা, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে নারায়ে গাউসিয়া। আল্লাহ, আঁর আব্দুল আলী সাহেবর দান কবুল গরো, হজ্জ বাইতুল্লাহ নসিব গরো, আল্লাহ জিয়ারত মোস্তফা নসিব গরো, আল্লাহর দেশ ইয়ান, আল্লাহর রসুলর দেশরে বেড়াই বেড়াই চাইবার তৌফিক দান গরো। আল্লাহ তুঁই ধন দৌলতে বাড়াই দিও, ফুঁজি লই বুজুরে চাইবার তৌফিক দিও, ফুতানিরে কেত দইল্যে স্বর্ণ গরি দিও। আমিন। 500 বিলার গিয়ে হতে। আল্লাহ একদিন আচ্ছা, হঅ, ইতারা ফিলার দি ফেলাইয়ে। হুজুর, আঁরা 1000, 2000, 3000 গো টিঁয়া শরিক অইতাম। আজিয়া দম ফইত্তো না, এনে লেখি দিবা দেরি। ই দিলে আঁরা এক্কানা ইটা মিটা আনিয়েরে গাইত্তুম। চাই এডিল্লে হনে কেতে দিবাল্লাই নিয়ত থাকিলে দঅ চাই। হুজুর, আঁই 5000 গো টিঁয়া দিম। 500, বুড়ো বউয়ে 500 দিবো, লেখি ফেলো। আবার 1000, 500, 2000। আবু সৈয়দ, আবু সৈয়দ। হ্যাঁ, খট্টা। আবু সৈয়দ সাহেব খট্টা দিবো। হনে? হ্যাঁ? কি আহমদ? দোস্ত মোহাম্মদ, চাইর ব্যাগ সিমেন্ট, মারহাবা। আল্লাহ আঁর ভাইয়র দান কবুল গরো। আমিন হঅ। নিয়ত দি ফুরা গরো। হায়াত তৈয়বা দান গরো। দেও না, সিমেন্ট দেও না। দুয়া উগ্গো সিমেন্ট দেও না। মা বাবার নিয়ত গরি দি ডবল সওয়াব। মা বাবার যে সওয়াব, দেওইন্যা ফোয়া ইবার সওয়াব। আর নিজে দি ফেলাইলে মা বাপ মাহরুম। তাহলে মা বাবার লাই দিবে, মা বাবার লাই। মোহাম্মদ সালেক, 1000 টাকা। মোহাম্মদ সালেক, 1000 টাকা। আর হনে দিবে কেন? হনে দোয়া গইত্তাম। এই দুই ব্যাগ সিমেন্ট বলো। মোহাম্মদ ইয়াকুব, দুই ব্যাগ সিমেন্ট, মারহাবা। আর গাউসিয়া কমিটির সদস্য, আল্লাহ ভাইয়াইনর দান কবুল গরো। ওবা দেও, দেও, তোরা মোরা গরি দেও। দেইবা, দেইবা, মাজার অই যারগই, হাম ধইল্লে বেগ্গুন উরু তুরু দিবো দে। হ্যাঁ, কি নাম? মোহাম্মদ লোকমান, 1000 টাকা। আল্লাহ ভাইয়র দান কবুল গরো। আশার বাগানত ফুল ফুটাই দেও। মা বাবার লাই নিয়ত গরি দেও, মা বাবার লাই, মা বাবার লাই। যারা মা বাপ হারাই ফেলাইয়ো, কবরত আছে, তারার লাই নিয়ত গরি দেও। দেও, দেও। তাড়াতাড়ি দেও, তাড়াতাড়ি। তাড়াতাড়ি দি ফেলো, আঁই মুনাজাত গরি দিম। রাইত 12টা অই গেল, অইয়ে না? ওই। সোহেল, মাশাআল্লাহ, 10 ব্যাগ সিমেন্ট, মারহাবা। আর সোহেল ভাইয়র দান কবুল গরো, খানা সাই দিয়ে ফুরন গরো, আশার বাগানত ফুল ফুটাই দেও, ধন দৌলত বাড়াই দেও, ফুঁজি লই বুক জুড়ে তাইবাল্লাই তৌফিক দান গরো। আইয়ো বাজি, আর হনে দিবে দেও, তাড়াতাড়ি, তাড়াতাড়ি, তাড়াতাড়ি। আমিন। আমিন। তিন ব্যাগ সিমেন্ট, মারহাবা। আল্লাহ কবুল গরো, আমিন। নিয়ত দি ফুরা গরো, আমিন। হায়াত তৈয়বা দান গরো, আমিন। আইয়ো, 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 আইয়ো। ওই ইন্দি আর দেখার বাক্যে যাও না। মাহমুদ হোসেন সওদাগর দুই ব্যাগ সিমেন্ট। মাহমুদ হোসেন সওদাগর দুই ব্যাগ সিমেন্ট, মারহাবা। আব্বাস প্রবাসী, খবর, পাঁচ ব্যাগ সিমেন্ট, মারহাবা। আল্লাহ ভাইয়াইনর দান কবুল গরো, প্রবাস জীবন সুন্দর গরো, আসমানি বালা, জমিনি বালা, গাড়ির বালাত্তুন ভাইয়াইনরে হেফাজত গরো। নবী সওদাগর, নবী সওদাগর, দুই ব্যাগ সিমেন্ট, মারহাবা। ইটা লাগতো 4000। এই না, ওই যে বিগু আল্লাহ দি ফেলাইবো না। আগে হাম ধরো না, ও, আগে ফিলারর হাম ধরো। গ্রেড বিম টেম জমি গেলে, হ্যাঁ, গ্রেড বিম জমি গেলে, দেইবেন তো ফতে আলী শাহ হুজুরে বেগ্গুন জেবত্তুন টিয়া টানি লই ফেলাইবো। আল্লাহ কবুল গরো, আমিন হঅ। অইবো, অইবো, আস্তে ধীর অক, আস্তে ধীর অক। আর বাজানা গরি দিবো হযরত ফতে আলী শাহ। ইসাকে হতিন দিবো দে। বনফুলর মালিক কি দিবো দে? 1000 টাকা, মারহাবা। লেখি দিলে ওরে, লেখি দিল। হ্যাঁ, দাও। আচ্ছা, ঠিক আছে। ও, অনরার আশা হনুয়ান বিফল যাইতো ন। অইবো, ইন হুজুরে গরি লইবো, আঁরা উসিলে, হুজুরে গরি লইবো। আল্লাহ দিলে মানুষ জন বহুত বেশি। এলা, মিলাদ কিয়াম, ও, হনে গরিবো দে। ও, গরো, গরো, তাড়াতাড়ি, তাড়াতাড়ি। হ্যাঁ? আলমগীর, দুই ব্যাগ সিমেন্ট, মারহাবা। হ্যাঁ। এনা এক্কানা লারি সারি দিনে, লারি সারি দিনে। ولادت ہے حبیب کبریا کی، اونٹوں میں سلام مصطفیٰ کی، یا نبی سلام علیکہ، یا رسول سلام علیکہ۔ صلوات اللہ۔